ธาปี้น้องตังหลาย อาตมาภาพพระมหาสมชาติ ชาตปัญโญ วันนี้ได้เข้ารายก๋านแตนครูบาอาจ๋ารย์เจ้า ครูบาอาจ๋ารย์ของอาตมา ก็มีภารกิจกั๋น แต่ละรูปแต่ละองค์ ศรัทธาญาติโยมทำหน้าตี้ในก๋านเผยแผ่พระธรรมคำสอน ทำหน้าตี้ในก๋านดูแลสร้างศรัทธาหื้อกับสาธุชนตังหลายในพื้นตี้ของครูบาอาจ๋ารย์ตี้เปิ้นได้พำนักพักปฏิบัติธรรม เฉลิมฉลองศรัทธาสาธุชนตังหลายอยู่ ก็มีภารกิจ วันนี้คงจะเป๋นรายก๋านของตุ๊ลุงท่านอาจ๋ารย์ชัยวัฒน์ นาคเสโน ซึ่งเข้ารายก๋านในช่วงเวลานี้ แต่วันนี้เนาะ เปิ้นติดภารกิจ กิจประชุมพ่องอะหยังพ่อง วันนี้ก็เลยท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้เมตต๋าแจ้งมาหื้ออาตมาได้เข้ารายก๋านแตน ก็พอดีในช่วงบ่ายของวันนี้บ่ได้มีกิจอะหยังตี้จะต้องเร่งด่วนทำ ก็เลยได้รับอาสาดูแลจัดรายก๋านแตนตังครูบาอาจ๋ารย์เปิ้นเนาะ ศรัทธาญาติโยมตังหลาย ศรัทธาก็คงจะแปลกใจ๋ว่า โอ้ วันนี้เสียงตุ๊เจ้าลำปางกาอี้นะ บางพ่องก็บ่คุ้นชิน บ่เกยได้ยินว่าจัดรายก๋านอยู่ในช่วงนี้ บางพ่องก็อาจจะบ่ฮู้จักกั๋นเลยก็ว่าได้เนาะ วันนี้ได้ยินเสียงกั๋นแล้ว ได้ฮู้จักกั๋นแล้วเนาะ แนะนำหื้อฟังแล้วว่าอาตมาภาพจื้อว่า พระมหาสมชาติ ชาตปัญโญ พำนักพักอาศัยปฏิบัติธรรมอยู่ตี้อุทยานธรรมพระสุนทรมุนี ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเนาะ ศรัทธาญาติโยมตังหลาย เสียงมันเข้าตางปู๊นเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ปบปะกั๋นแล้ว บ่แคล้วตี้จะต้องนำเรื่องราวดีๆ มาอู้มาจ๋า มาบอกมากล่าวหื้อกับศรัทธาญาติโยมตังหลาย อาตมาภาพได้มีโอกาสทำงานร่วมกับครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวมาเป๋นเวลาร่วม 2 ปี๋แล้ว ศรัทธาปี้น้อง ส่วนใหญ่ก็ไปกิจกรรมตี้สำคัญสำคัญกับครูบาอาจ๋ารย์ในพื้นตี้ของอำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แล้วก็ตังเจียงใหม่ก็มาหาครูบาอาจ๋ารย์ มาจ้วยก๋านจ้วยงานเปิ้นหลายครั้งหลายคราวเหมือนกั๋น เจียงใหม่นี้ส่วนใหญ่ก็จะเป๋นตี้อำเภอดอยหล่อเนาะ อำเภอดอยหล่อ จังหวัดเจียงใหม่นี้ ก็มีงานบ่อยครั้งศรัทธา ตี้วัดปากตางเจริญเนาะ กับตี้พระธาตุดอยน้อย อาตมาก็ได้ไปพักกับครูบาอาจ๋ารย์อยู่เหมือนกั๋น มีก๋านมีงานหยังก็มาจ้วยกั๋น ศรัทธาญาติโยมหลายต้านก็คงจะปบปะกับอาตมาตังแถวดอยหล่อหลายครั้งเนาะ เมื่อช่วงตี้ผ่านมานี้ก็ไปนอนตี้เจียงใหม่ ไปนอนตี้ดอยหล่อหลายคืนศรัทธา จ๋ำวันตี้บ่ได้แล้วนะ วันตี้ 22 ก็ไปเนาะ วันตี้ 17 เนาะ ไปตี้วัดใหม่ ก็คือวัดเหล่ามณฑา ต๋อนนั้นยังก่ำลังเผี้ยวพัดอยู่ศรัทธา เปิ้นมีตี้ดินตี้จะถวายสร้างวัดสร้างวาตี้วัด ตี้บ้านเหล่าเป้าเนาะ เปิ้นตั้งจื้อว่าวัดเหล่ามณฑา วัดเหล่ามณฑา ตี้พักสงฆ์เหล่ามณฑา ซึ่งศรัทธาปี้น้องจาวบ้านบ้านเหล่าเป้า ฝั่งตางซ้ายมือ ถ้าจะขึ้นไปตางจอมทองเนาะ ตางทิศนั้นอาตมาบ่ฮู้ว่าทิศตะวันตกก็ว่าทิศใต้ทิศจะใด ฝั่งตางแหมด้านนึ่งกับวัดตี้เปิ้นมีอยู่คือวัดเหล่าเป้าเนาะ อีกฝั่งตางนึ่งนั้น คนเฒ่าคนแก่ศรัทธาญาติโยมเปิ้นบอกว่า โอ้ ไปวัดต้านอาจ๋ารย์เหย เสี่ยงกับรถกับลา รถก็วิ่งเร็วเหีย จะเอารถข้ามไปตางปู๊น บางครั้งบางทีเนี่ย ลูกหลานเขาก็บ่หื้อเอาไป เขากั๋วอันตราย ก็เลยเตะบ่ได้ไปวัดไปวา เพราะกั๋วอันตราย ก็ขาดก๋านทำบุญสุนทรทานไปกั๋นจัดนักเนาะ ปกติแล้วถ้าวัดบ่ต้องข้ามต้าข้ามตางไปตี้ไหน มันสะดวกสบาย อยากจะได้วัดอยู่ในฝั่งตางเพพ่องเนี่ย เปิ้นอู้กั๋นจานั้นศรัทธา สุดท้ายเอาไปเอามา ความฝันเปิ้นเป๋นความจริง มีตี้ตี้จะสร้างวัดใหม่ได้ แล้วก็มีศรัทธาญาติโยมเจ้าของตี้ดิน เปิ้นเอาถวายวัดเกิ่งนึ่ง แล้วก็หื้อศรัทธาญาติโยมจ่ายแหมน้อยนึ่งนะ ซึ่งเกิ่งนึ่งตี้ว่านี้มันบ่ใจ้เกิ่งแต๊เนาะศรัทธา ประเมินราคา ครูบาอาจ๋ารย์แจ้งว่าถ้าประเมินราคานี้ ประมาณราคาว่า 7 ล้านอี้นะ แต่ต๋อนนี้ประเมินราคาเปิ้นก็บอกว่า เปิ้นมีคนไปถามเจ้าของตี้ดิน 6 ล้าน เปิ้นบ่ยอมขายศรัทธา แต่พอดีได้ทราบข่าวว่าศรัทธาปี้น้องเปิ้นก่ำลังเซาะหาตี้ตี้จะสร้างวัด เจ้าของตี้ดินคือโยมแม่นวล แซ่หยี ก็เลยว่า โอ้ ตี้ของอี่แม่งามนะ มันอยู่ใจ๋ก๋างหมู่บ้านพอดี ติดกับศาลาประชาคมของหมู่บ้าน ตี้ประชุมของหมู่บ้าน ตี้เก็บข้าวเก็บของของแม่บ้านอยู่ตังนี้ บ่าก่อนตะนั้นก็เป๋นวัดเก่านะ วัดตี้เปิ้นสร้างก่อนตี้จะไปสร้างวัดเหล่าเป้านั้นน่ะ ตรงนั้นก็เป๋นตี้วัดเก่าตี้วัดเดิมว่าจาอั้น โอ้ ศรัทธาญาติโยมตังหลาย พอฮู้อย่างอั้นก็ไปติดต๋าม ไปติดต่อ ไปอู้จ๋ากับโยมแม่นวล แซ่หยี ซึ่งแม่นวลก็พอเปิ้นไปติดต่อก็ใจ๋ป้ำใจ๋ดีศรัทธา อยากจะเอาตี้ตรงนั้นถวายไว้สร้างวัดสร้างวา โยมแม่นวลเปิ้นก็เอาก้าเอาราคาเหีย 2 ล้านเต้าอั้น ความจริงถ้าเปิ้นจะขาย 7 ล้าน รอไปแหมสักหน่อยก็ได้อยู่ มีคนมาติดต่อแล้ว 6 ล้าน แต่บ่ขายศรัทธา ก็พอดีมาขาย มามอบหื้อกับเจ้าบ้าน หื้อเจ้าบ้านได้จ้วยกั๋นออกเหีย 2 ล้าน โยมแม่นวลก็เท่ากับถวายตึง 5 ล้านศรัทธา ก็เป๋นเรื่องตี้ดี อาตมานี่ โอ้ ได้ไปจ้วยกับครูบาอาจ๋ารย์ตั้งแต่แรกเริ่มเดิมที ตั้งแต่บ่มีตี้ดินจะสร้างวัดกำเตื้อปะศรัทธา จ๋นตี้ตกลงปลงใจ๋ ได้รับตี้ดินจากโยมแม่นวล แซ่หยี ในราคาตี้ 2 ล้าน ครูบาอาจ๋ารย์และเจ้าบ้านก็ตัดสินใจ๋ว่า อ่ะ เอาตะนี้ละเหมาะสม เป๋นตี้มงคละ เป๋นตี้มงคล ถ้าเปรียบไข่ก็ตรงนี้ก็เป๋นไข่แดงละเนาะ เป๋นใจ๋ก๋าง เป๋นศูนย์ก๋างของหมู่บ้านพอดี ก็เลยได้ร่วมด้วยจ้วยกั๋นศรัทธาปี้น้อง อาตมาก็เลยได้ไปนอนตวยเปิ้นเมื่อวันตี้ 17 แล้วนะ เอาวันตี้ 17 ไปร่วมเพลผัดตวยเปิ้น ไปผ่อเปิ้นเยียะก๋าน อู้ ดีใจ๋หันศรัทธาญาติโยมคนเฒ่าคนแก่ อี่ป้ออี่แม่ บางพ่อง 90 ป๋ายศรัทธา 96 97 มาจ้วยกั๋นหั้น โยมแม่นวล แซ่หยีนี่ อายุเถิง 89 ปี๋ ใก้จะ 90 แล้วศรัทธา ยังแข็งแรงอยู่ ยังแข็งแรงอยู่ ลูกหลานก็ปามาตี้วันดา วันตี้ 22 เนาะ วันดาก่อนตี้จะบวงสรวงเนี่ย โยมแม่นวลก็มา ไปหันศรัทธาญาติโยมเปิ้นเยียะก๋าน ตึงละเด็กละอ่อน ตึงคนหนุ่มคนก๋ำ แล้วก็ตึงคนเฒ่าคนแก่มาจ้วยกั๋นเปียะเปียะศรัทธา ตี้ปรับตี้ปรับตางเปิ้นก็ใจ๊ พ่องมีรถไถก็เอารถไถมาจ้วยสองสามคันศรัทธา แล้วก็เอารถไถ เอารถแบ็คโฮมาจ้วยขุดตอขุดหยังกั๋น จ๋นปราบตี้หื้อราบเตียนแล้ว วันตี้ 17 นั้นเองเนาะ ครูบาอาจ๋ารย์เปิ้นก็ไปจี๊เขตจี๊แนว ว่าตรงนี้จะแป๋งศาลาเนาะ ตรงนี้จะแป๋งศาลาบาตร ศาลาลาย เป๋นตรงนี้เป๋นโบสถ์ เป๋นวิหาร เป๋นศาลาก๋านประเรียน ตรงนี้เป๋นกุฏิ ตรงนี้เป๋นตี้ห้องน้ำห้องท่า อะหยังแป๋งจี๊เขตจี๊แนวหื้อศรัทธาญาติโยมหมด วันตี้ 17 ศรัทธา หลังจากนั้นก็ปักเขตปักเดนอะหยังต่างๆ เพลผัดพัฒนาไป แล้วก็ได้สร้างศาลาปฏิบัติธรรม ศาลาทำบุญขึ้นมาหลังนึ่ง บ่าเดี่ยวได้ทำบุญแล้วศรัทธาเหย เออ แป๋งรวดเร็วทันใจ๋ ตั้งแต่วันตี้ 17 เนาะ วันตี้ 17 มาบ่เมินสักหน่อยน่ะศรัทธา 17 18 19 20 21 22 4-5 วัน เปิ้นแป๋งอันจากบ่มีหยังสักอย่างศรัทธา แป๋งศาลาหลังบ่เล็กบ่เล่น ศาลาเต้าวิหารนี่ ตี้มันเต้าวิหารก็คือว่า เปิ้นได้ปักตี้ปักเดนไว้ว่าตรงนี้จะเป๋นวิหาร นี่เสาอยู่ตรงนี้ตรงนี้นะ เอาแตนวงตี้จะแป๋งวิหารหมดเลยศรัทธา เท่ากับว่ากว้าง ใจ๊ทำบุญสุนทรทาน ได้ใจ๊กิ๋นใจ๊ตานตี้หั้นมาตั้งแต่วันตี้ 22 23 แล้ว แล้วบ่าเดี่ยวนี้ได้ทราบข่าวว่าศรัทธาญาติโยมแป๋งกุฏินะ แป๋งกุฏิหื้ออาตมาแล้วก็ครูบาอาจ๋ารย์ตี้จะไปพักตี้หั้น ตี้หื้ออาตมาเพราะว่าได้ฮับปากกับศรัทธาญาติโยมและครูบาอาจ๋ารย์ว่า วันเข้าพรรษาเนาะ วันตี้ 13 นี้ อาตมาจะไปจ๋ำวัดตี้หั้น แต่คงจะจ๋ำวัดตั้งแต่วันตี้ 12 แล้วศรัทธา เพราะต๋อนเจ๊าวันตี้ 13 เนี่ย ศรัทธาญาติโยมก็จะมาทำบุญ ทำบุญเข้าพรรษา เข้าพรรษาเจ้าบ้านก็จะมาทำบุญตี้หั้นเนาะ ก็ต้องไปวันตี้ 12 แล้ว วันตี้ 12 ตี้จะเถิงนี้ กรกฎานี้ อาตมาตื่นเจ๊ามาก็จะไปทำบุญตี้ร่วมตานผ้าป่า ตี้วัดสันดอนแก้ว ความจริงเปิ้นจะตานวันตี้ 13 ศรัทธา แต่อาตมานี่บ่ตาน 13 นี้ ต้องอยู่เจียงใหม่ อยู่ดอยหล่อแล้ว อยู่วัดเหล่ามณฑาแล้ว ก็เลยจะไปตานหื้อเปิ้นวันตี้ 12 วันตี้ 12 ตานแล้วก็จะเดินตางไปตี้วัดเหล่ามณฑาเลย ไปนั่งนักหื้อกับครูบาอาจ๋ารย์ตี้ปุ้น คอยต้อนฮับดูแลศรัทธาญาติโยมตี้เปิ้นจะไปทำบุญตี้วัดเหล่ามณฑาหั้นเนาะ เป๋นก๋านจ้วยเหลือกิจก๋านของครูบาอาจ๋ารย์ ศรัทธาญาติโยม หลายคน อี่ป้ออี่แม่ก็คงฮู้จักอาตมาจากก๋านตี้ได้ไปฮับใจ๊ครูบาอาจ๋ารย์ ได้หันหน้าหันต๋าอาตมา ก็เนื่องจากว่าครูบาอาจ๋ารย์เมตต๋าใจ๊สอยอาตมาหื้อไปจ้วยก๋านจ้วยงาน ช่วง 2-3 วันตี้ผ่านมา ศรัทธา ตั้งแต่เดือนตี้ผ่านมาเนี่ย อาตมาจะได้อยู่ตี้อุทยานธรรมพระสุนทรมุนีนี่ บ่เถิง 10 วันได้นะ บ่เถิง 10 วันได้ เดี๋ยวก็เตียวไปเตียวมา เดี๋ยวก็ไปเจียงใหม่ เดี๋ยวก็ไปเวียงป่าเป้า เดี๋ยวก็ซดวังเหนือ เดี๋ยวก็ซดเมืองปาน เมื่อ 2 วันก่อนเนี้ย ไปจ้วยครูบาอาจ๋ารย์เปิ้นบวชป่าสืบชะต๋าปาตี้ หลังจากตี้อาตมาไปจ้วยครูบาอาจ๋ารย์ตี้วัดเหล่ามณฑาเมื่อวันตี้ 22 เนาะ ไปนอนตี้ปุ้น ไปจัดรายก๋านสดตี้วัดเหล่ามณฑาวันตี้ 23 นี้ เปิ้นมีพิธีบวงสรวง เปิดเบิกฟ้าเปิดดิน โอ้ วันนั้นก็มีศรัทธาญาติโยมไปฮ่ายฮอม พ่องก็เอาผ้าป่าไป พ่องก็เอาปัจจัยไปถวายร่วมซื้อตี้ดิน พ่องก็โอนผ่านธนาคารไป พ่องก็แจ้งไปตางอาตมาจ้วยฮอมหื้ออี่แม่จิมเน่อ จ๋ำเป๋นฮอมตวยเปิ้นไป ฮอมหื้อเปิ้นไป วันนั้นก็ได้ปัจจัยสรุปแล้วก้า ในวันเดียวนั้นได้ปัจจัยอยู่ 200,000 ป๋าย ศรัทธา ยังบ่หักค่าใจ๊จ่ายอะหยังกำเตื้อ ได้ 200,000 ป๋ายเนาะ แล้วก็ได้มาก่อนหน้านั้นแหมสักแสน แสนป๋าย รวมแล้วบ่าเดี่ยวนี้มีสตางค์เข้าตี้บัญชีของธนาคารวัดเหล่ามณฑา ตี้พักสงฆ์เหล่ามณฑาเนี่ย ประมาณ 300,000 300,000 ป๋ายแล้ว ก็จะเก็บออมกั๋นไปเรื่อยๆ ว่าจะอั้น ศรัทธาอาจ๋ารย์ ครูบาอาจ๋ารย์เปิ้นบอกว่าจะนั้น เก็บออมกั๋นไปจ๋นเถิงสิ้นปี๋ เดือนธันวา เดือนธันวายังบ่ฮู้ว่าวันใดเนาะ ประมาณเดือนธันวา อาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ต้านพระครูกัลยาณปราโมทย์ ครูบาอาจ๋ารย์ตี้เป๋นหลักหื้อกับศรัทธาญาติโยมก็จะก๋ำหนดกั๋นว่า เฮาจะทอดผ้าป่าเดือนธันวา ระดมทุนหื้อมันครบล้าน แล้วจะได้เอาปัจจัยนั้นไปมอบหื้อกับโยมแม่นวลแซ่หยี ต๋ามตี้ได้ตกลงกั๋นไว้ 1 ล้าน เปิ้น 2 ล้านตี้จะจ่ายเปิ้นเนาะ 1 ล้านนั้นจ่ายไปแล้ว เหลืออีก 1 ล้านก็จะจ่ายเปิ้นในเดือน ประมาณเดือนธันวา ก็คงจะบ่ผิดพลาดอะหยัง ศรัทธาก็คาดว่าจะได้ปัจจัยเต๋มในก๋านจะถวาย ซึ่งระหว่างนี้เนาะ ญาติโยมตังหลายตี้ฟังรายก๋านเนาะ จากตางเจียงใหม่ ละปูน ตางเมืองฝางเนาะ ฝาง ไชยปราการ ท่าตอน แม่อาย ปี้น้องตางเวียงป่าเป้า แม่ขจาน เวียงป่าเป้าเนาะ ฟังอยู่ตี้ไหนก็แล้วแต่ โอ้ อยากจะจ้วยเปิ้นแต๊ อาจ๋ารย์ อี่แม่จะเยียะจาใดอี้นะ บ่ยาก บ่ยาก อี่แม่เหย อี่แม่ก็โอนสตางค์เข้าบัญชีตี้ครูบาอาจ๋ารย์เปิ้นเปิดไว้หั้นนะ บัญชีธนาคารเนาะ อาตมาขออนุญาตเริ่มบอกไปเลยนะ บัญชีธนาคารเลขตี้บัญชีเนาะ ธนาคาร ธ.ก.ส. จื้อบัญชีว่าตี้พักสงฆ์เหล่ามณฑาเนาะ ตี้พักสงฆ์เหล่ามณฑานะ เหล่ามณฑา เลขตี้บัญชี 020 208 877 257 020 208 877 257 ธนาคาร ธ.ก.ส. ศรัทธาญาติโยม จื้อบัญชีตี้พักสงฆ์เหล่ามณฑาเนาะ บอกเป๋นตั๋วแหมกำ 020 208 877 257 อันนี้เลขตี้บัญชีของตี้พักสงฆ์เหล่ามณฑาเลย ศรัทธาญาติโยม อี่ป้ออี่แม่ โอ้ อันฟังรายก๋านนี้แล้ว อี่แม่ใค่ฮอมแต๊นาต้าน ตี้ดินเนี่ย บ่เกยได้ทำบุญถวายตี้ดินกับวัดกับวากำเตื้อ อยากจะร่วมบุญตวยเปิ้น โทรเข้ามาหาอาตมาก็ได้นะ ถ้าจดจื้อบ่ตัน จดอันเลขตี้บัญชีบ่ตันก็โทรเข้ามาหาตี้อาตมานี่ก็ได้ หรือว่าโทรไปบอกครูบาอาจ๋ารย์ ตี้ศรัทธาญาติโยมฟังรายก๋านกู้เตื้อนั้น มีเบอร์โทรใผก็ถามผ่อเนาะ ทุกรูปทุกองค์เปิ้นจะมีเลขตี้บัญชีของวัดเหล่ามณฑา ตี้พักสงฆ์เหล่ามณฑาอยู่ศรัทธา แต่ถ้าสะดวกต๋อนตี้อาตมาเข้ารายก๋านเนาะ ก็โทรมาแจ้งตี้อาตมานี่ก็ได้ ก็เดี๋ยวท้ายๆ รายก๋านจะเปิดโอกาสหื้อศรัทธาอี่ป้ออี่แม่ เหลือสัก 10 นาที 20 นาที จะเปิดโอกาสหื้ออี่ป้ออี่แม่โทรมาเนาะ ถามเลขตี้บัญชีก็ได้ หรือว่าจะโทรมาฮ้ายมาฮอมก็ได้นะ ฮอมตี้ดินนี้ บ่เป๋นของใผศรัทธา เป๋นของพระพุทธศาสนา เป๋นของถวายแก่สงฆ์ สงฆ์ตังหลายจะได้ใจ๊ประโยชน์ อันนี้บ่ใจ้วัด เพราะเปิ้นสร้างวัดแล้วนะ อยู่ตี้บ้านเหล่าเป้าหั้น จื้อวัดเหล่ามณฑา บ่ใจ้ว่า โอ้ เป๋นวัดของศรัทธาบ้านเหล่าเป้าอย่างเดียว บ่ใจ้ ถ้าถวายสงฆ์แล้ว แสดงว่าพระสงฆ์มาจากสี่ทิศ ทิศทั้งสี่สามารถมาปฏิบัติธรรมตี้หั้น ศรัทธาญาติโยมจากต่างตี้ต่างถิ่นจะมาไหว้มาสาสารูปปิมปาของพระพุทธเจ้า ตี้จะสร้างในอนาคตไปหน้าตี้วัดแห่งนั้น ก็มาได้ ศรัทธามาเที่ยวมาแอ่วมาแวะทำบุญได้ เป๋นของหน้าหมู่ เป๋นของทุกๆ คน ศรัทธาญาติโยมทุกคนมีส่วนร่วม ซื้อตี้ดินถวายก็เท่ากับว่าอันนั้นน่ะคือวัดตี้เฮาได้ถวายไว้ในพระพุทธศาสนา จะเป๋นสิบ เป๋นซาว เป๋นร้อย เป๋นปันก็จ้างเต๊อะศรัทธา ได้เต้ากั๋นหมดบุญนั้น เพราะว่าเปิ้นเอาไปรวมกั๋นแล้ว เอาไปซื้อตี้ดินเนาะ สตางค์เฮาซาวนึ่ง แต่ว่าไปอยู่รวมในตังค์ 1 ล้านตี้เปิ้นเอาไปซื้อตี้ดิน ก็เท่ากับว่าเฮามีตี้ดินแปลงนึ่ง ถวายไว้ในพระพุทธศาสนา พร้อมกับศรัทธาญาติโยมตังหลายตี้เปิ้นฮ้าย เปิ้นฮอมมา นักน้อยต๋ามอัตภาพของใผของมันไป โอ้ บ่ใจ้ว่าอี่แม่มีน้อยล้ำไปต้าน อี่แม่มี 20 30 อายเปิ้น บ่ต้องอายเน่อ อี่ป้ออี่แม่ตังหลาย ก๋านทำบุญเนี่ยทำเต้าใดก็ได้ตี้มันบ่เบียดเบียนตั๋วเอง บ่เบียดเบียนลูกหลาน บ่เบียดเบียนผู้อื่นเนาะ ถ้าเฮาเบียดเบียนตั๋วเองคือจะใด โอ้ มีร้อยเดียวจะซื้อหยัง ปอบ่แหนมซื้อ อดข้าวอดน้ำเอาไปฮอม มันก็บ่ใจ้เนาะ อี่แม่อี่ป้อตังหลาย มันบ่เถิงขนาดนั้น มีร้อยก็แบ่งเหียสักสิบสักซาว ฮอมเปิ้นไป ฮอมทีละเล็กละน้อยก็ได้ หรือว่าจะเอาหยอดออมสินไว้สักวัสสานึ่งก็ได้นะ ออกวัสสามาแล้ว เอาละ ได้สตางค์พร้อมแล้ว โทรมา จดเบอร์โทรศัพท์ จดเบอร์อันบัญชีธนาคารของวัดเหล่ามณฑาไว้แล้ว ก็โทร ก็โอนสตางค์เข้าไปแล้วก็แจ้งมา เอาสลิปเนาะ ตี้โอนไปนะ แจ้งมาหื้ออาตมาก็ได้ หรือว่าครูบาอาจ๋ารย์ในเครือข่ายรูปใดก็ได้ อี่ป้ออี่แม่ เปิ้นจะได้ประกาศอนุโมทนาหื้อศรัทธาตังหลายได้ร่วมอนุโมทนาบุญตวย อี่ป้ออี่แม่เน่อ วันนี้นะ หลัง เบอร์โทรนะ เบอร์เลขตี้บัญชีธนาคารแหมกำนึ่ง บอกแหมกำ บางเตื้อก็แค่จะจดอยู่หั้นนะ 020 เนาะ 208 877 257 020 208 877 257 จื้อบัญชีตี้พักสงฆ์เหล่ามณฑา และได้แล้วเนาะ เอาเบอร์โทรของอาตมา ถ้าอยากจะได้เบอร์โทรของอาตมาตวย เผื่อจะโทรมาสอบถาม หรือว่าโทรมาแจ้งว่า อี่แม่ฮอมไปแล้วเน่อ ต้านอาจ๋ารย์ อี่แม่ส่งบัญชีไปบ่จ้าง อี่แม่จะบอกหื้อ อี่แม่จื้อนี้ บอกได้นะ 080 นี่เบอร์อาตมาเน่อ 080 88 44 173 080 88 44 173 ศรัทธาจดไว้เน่อ เบอร์พระมหาสมชาติ ชาตปัญโญ ก็คือ 080 88 44 173 จดบ่ยาก จ๋ำบ่ยาก ศรัทธาจ๋ำง่าย เบอร์ของอาตมานะ 080 แล้วก็ 8 สองตั๋ว แล้วก็ 4 สองตั๋ว 88 44 แล้วก็ 173 จดตันแล้ว กะเดี๋ยวปุ้นนะ ท้ายๆ รายก๋าน ถ้าเปิ้นบอกว่า อี่ป้ออี่แม่โทรมาได้ ก้อยโทร ต๋อนนี้ฟั่งโทรเตื้อ เดี๋ยวเฮาจะลืม ต้านอาจ๋ารย์โหน่งโทรมา ต๋อนนี้ฮับบ่ได้เตื้อเน่อ อาจ๋ารย์ก่ำลังออกอากาศอยู่เนาะ เอา ศรัทธาญาติโยม หลังจากตี้วันนั้นเนาะ วันตี้ 23 อาตมาไปหันกิจกรรมตี้ศรัทธาปี้น้องอี่ป้ออี่แม่เปิ้นจ้วยกั๋นเยียะตี้วัดเหล่ามณฑาหั้น เป๋นดีอกดีใจ๋ศรัทธา มากึ๊ดว่า อู้ ต๋อนสมัยก่อน ตี้ครูบาศรีวิชัยเปิ้นได้ฮับนิมนต์หื้อไปแป๋งวัด ไปบูรณะปฏิสังขรณ์วัดวาอารามต่างๆ เนาะ บ่ว่าจะเป๋นก่อพระธาตุ ก่อพระธาตุเจดีย์ ก่อร่างสร้างแป๋งวิหารโบสถ์ศาลาต่างๆ ตี้ครูบาศรีวิชัยเปิ้นไปฮับนิมนต์ แล้วก็ไปจ้วยเหลือศรัทธาญาติโยม เปิ้นคงมีความสุขอย่างเอี้ยศรัทธา โอ้ ไปหันศรัทธาตี้เปิ้นอยากได้วัดอยากได้วาแล้วมาจ้วยกั๋นนะ มาจ้วยกั๋น หน้าต๋าเปิ้นเบิกบาน บ่มีอิดบ่มีเหนื่อย คนเฒ่าเยียะหยังบ่ได้ 90 ป๋าย มานั่งเฝ้าลูกเฝ้าหลานตึงวัน มานั่งบ่ดายก็มีศรัทธา มานั่งอู้กั๋นหั้นมีความสุข อี่ป้อใค่หันวะ อี่ป้อใค่หันเป๋นวัดเป๋นวา เฮาว่าหันกา อี่ป้อ อี่ป้ออยู่สัก 100 ปี๋ก่ะ ได้หันแน่ละเนาะ 96 แล้วนะต้าน เออ เต๊อะนะ อยู่สัก 100 ปี๋ อี่ป้อจะได้หันวัดแห่งนี้ สมกับตี้อี่ป้อตั้งใจ๋ไว้ เพราะต๋อนนี้หมู่อี่ป้อเขาก็ดี ครูบาอาจ๋ารย์ ต้านพระครูกัลยาณปราโมทย์ และพระสงฆ์องค์เจ้ารูปอื่น เปิ้นมีคนในหมู่บ้านหั้นเป๋นตุ๊เจ้าหัววัดอยู่สามรูปสามองค์ว่ะศรัทธา แล้วเป๋นตุ๊เจ้าหัววัดตี้อยู่วัดดีๆ ตึงนั้นนะ ครูบาอาจ๋ารย์นี่เป๋นพระปฏิบัติดีปฏิบัติชอบ แล้วญาติโยมแต่ละหัววัดตี้พระตุ๊เจ้าเนาะ เป๋นคนในหมู่บ้านหั้นไปอยู่นั้น ศรัทธาญาติโยมก็ฮักเปิ้น บ่ยอมหื้อมาอยู่ตี้วัดเหล่ามณฑาแน่นอนว่ะ ก็เลยจะเซาะพระสงฆ์องค์เจ้าจากตี้อื่นไป อาตมาก็ถูกหมายปองเหมือนกั๋นนะ แต่ว่าบ่ฮู้ละ ถ้ามีบุญก็ได้มาอยู่ตวย ถ้าบ่มีบุญก็มันมีงานตี้อื่นจะต้องทำ ก็อยู่ทำตี้อื่นศรัทธา บ่ได้กึ๊ดว่าจะประจ๋ำอยู่ตี้ไหน ตี้ใดตี้นึ่งเป๋นประจ๋ำนะ อาตมาบวชครั้งนี้ บวชต๋อนตี้อายุนักแล้วศรัทธาญาติโยม เพราะฉะนั้นก็พยายามว่ามีประโยชน์ตี้ไหน มีจะไปสร้างประโยชน์ตี้ไหนได้ก็จะไปสร้าง ไปร่วมเยียะร่วมทำกับครูบาอาจ๋ารย์ในเครือข่ายนี่ละเนาะ อย่างน้อยก็ฮับใจ๊ครูบาอาจ๋ารย์ก็ภาคภูมิใจ๋แล้วศรัทธา ในครั้งนี้ก็เช่นเดียวกั๋น ได้ฮับใจ๊ครูบาอาจ๋ารย์ ไปแป๋งวัดแป๋งวาใหม่ตี้วัดเหล่ามณฑานี่ก็ดีใจ๋แล้ว อย่างน้อยส่วนนึ่งถ้าเป๋นความสำเร็จมาตังหน้านี่ เฮาก็เป๋นกระบอกเสียงคนนึ่ง จ้วยแจ้งบอกหื้อศรัทธาญาติโยมสาธุชนเป๋นสะพานบุญ แจ้งบอกหื้อญาติธรรม ปี้น้องคนลำปางก็ฮอมมานักนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้หลายผู้หลายต้านเปิ้นก็ฮอมมาเนาะ อู้เถิงเรื่องนี้แล้วก็ประกาศประชาสัมพันธ์ไปหื้อเลยเนาะ เพราะเปิ้นฮอมมาแล้วนะ ถ้าเฮาบ่ประกาศหื้อเปิ้นก็ว่า โอ้ย จะได้อี่แม่ฮอมไปแล้ว ต้านอาจ๋ารย์ยังบ่ประกาศหื้ออี่แม่สักกำอี้นะ ต๋อนนี้จะประกาศเนาะ ศรัทธาญาติโยมปี้น้องลำปาง วันนี้นี่นะ สดๆ ร้อนๆ สดๆ ร้อนๆ ตี้มาฮอมวันนี้นะ ก็ขออนุญาตประชาสัมพันธ์ประกาศหื้อได้ฮับทราบเนาะ ซึ่งมีโยมบุญชู โยมป้อบุญชู โยมแม่รัตดา กาวิระชัย บ้านเลขตี้ 202 ตำบลเวียงเหนือ อำเภอเมือง จังหวัดลำปาง ร่วมบุญซื้อตี้ดิน หื้อถวายพระสงฆ์เพื่อสร้างวัดเหล่ามณฑา จ๋ำนวน 1,000 บาท ศรัทธา พร้อมกับครอบครัวเปิ้น อุทิศบุญนี้ไปหื้อเจ้ากรรมนายเวร ปู่แถน ย่าแถน และบรรพบุรุษสายโลหิตตี้ล่วงลับไปแล้วเนี่ย 1,000 บาท ศรัทธา แล้วก็โยมป้อเสรี โยมแม่สดใส วิจิตรชโรธร พร้อมลูกหลานของเปิ้นทุกคู่ทุกคน บ้านเปิ้นอยู่ตี้เลขตี้ 34/2 ถนนป่าไม้ ตำบลเวียงเหนือ อำเภอเมือง จังหวัดลำปาง ร่วมบุญซื้อตี้ดินถวายสร้างวัดเหล่ามณฑา 1,000 บาท ศรัทธา อุทิศไปหื้อเจ้ากรรมนายเวร ปู่แถน ย่าแถน ป้อเกิดแม่เกิด บรรพบุรุษร่วมสายโลหิตเดียวกั๋น แล้วก็มีโยมแม่วรรณา ศรีลาวงศ์ ร่วมบุญซื้อตี้ดินถวายสร้างวัดเหล่ามณฑา จ๋ำนวน 100 บาท โยมคำน้อย สิทธิวงศ์ ร่วมบุญซื้อตี้ดินแหม 100 บาท โยมแม่วีระวรรณ ชัยยาโส นางสาวสิริรดา เนาะ อเนชา ชัยยาโส สิริรดา แล้วก็น้องอเนชา ชัยยาโส ร่วมซื้อตี้ดินแหม 500 บาท อุทิศไปหื้อเจ้ากรรมนายเวรบรรพบุรุษสายโลหิต แล้วก็นาง โยมแม่สมจิต ใจเย็น โอ้ ศรัทธา โยมแม่สมจิต ใจเย็นนี่นะ อี่แม่ว่าตรงข้ามกับแม่หมดนา อี่ว่า ตรงข้ามอะหยังอี่แม่ สมจิต คือมันบ่สมจิตสมใจ๋นะ บ่าหยังบ่ฮู้ มีสะปะสะเปดปัญหา แล้วก็ใจ๋เย็นนี่ก็บ่ใจ้อาจ๋ารย์ อี่แม่เป๋นคนใจ๋ฮ้อนว่ะ อี่แม่มานินทาตั๋วเก่าหื้อเฮาฟังตะกี้ โยมแม่สมจิตใจ๋เย็น บ่าเดี่ยวใจ๋เย็น เย็นใจ๋ไปแล้วเนาะ ได้อู้กับตุ๊เจ้าตะกี้ ร่วมบุญซื้อตี้ดิน ถวายสร้างวัดเหล่ามณฑา 500 บาท อุทิศไปหื้อเจ้ากรรมนายเวร แล้วก็ป้อจำนงใจเย็น ซึ่งเป๋นสามี พร้อมกับญาติๆ ตี้เปิ้นล่วงลับมรณาไปสู่ปรโลก ไปหาอู้เถิงแม่สมจิตใจเย็นนี่ ศรัทธา อี่ป้ออี่แม่ อี่ป้อเพิ่งต๋ายไปนะ ป้อจำนงใจเย็นเนี่ยเพิ่งต๋ายไป แล้วก็บ่าเดี่ยวนี้เผาเรียบร้อยละ เผาเรียบร้อย เนื่องจากว่าเป๋นโควิด-19 เผาตี้โรงพยาบาลเลย เปิ้นเอากระดูกมาจะทำบุญกระดูก วันตี้ 2 ตี้จะเถิงนี้นะ อี่แม่ก็มาทำบุญหื้อกับอี่ป้อ ตี้วัดตี้อาตมาอยู่ ตะกี้เปิ้นปากั๋นมาห้าหกคน นั่งรถมาตวยกั๋น แล้วก็โยมแม่อัญชลี นายนราศักดิ์ คำพรหม บ้านเลขตี้ 105/1 ถนนป่าไม้ ต๋ำบลเวียง ร่วมบุญซื้อตี้ดินหื้อพระสงฆ์ 1,000 บาท อุทิศไปหื้อเจ้ากรรมนายเวร ปู่แถน ย่าแถน ป้อเกิด แม่เกิด แล้วก็บรรพบุรุษสายโลหิต ตี้เกิดร่วมกั๋นทุกภพทุกชาติ ว่าจาอั้นเนาะ อันนี้ก็ได้หลายแล้วนะ วันนี้นะ โอ้ กะวันนี้ก็ได้ห้าหกพันแล้ว ศรัทธา เปิ้นมาฮ้ายมาหอมตี้ลำปาง อันนี้คือศรัทธาปี้น้องตี้ลำปางนะ เออ วันนั้นตี้วังเหนือแหมเนาะ ศรัทธา เอ้า ขอประกาศตี้วังเหนือแหมกำเนาะ ตี้วังเหนือ อาตมาไปตี้วังเหนือ ไปเวียงป่าเป้า มีศรัทธาโยมป้อโยมแม่เปิ้นปะ อาตมาปะตี้ไหน บ่าเดี่ยวนี้นะ เปิ้นฝากสตางค์มา ศรัทธาญาติโยมฝากสตางค์มา อี่แม่ขอฝากไปจิม ฝากไปวัดเหล่ามณฑาได้ก่อต้านอาจ๋ารย์ ได้ อี่แม่จะได้บ่ได้วะ อี่เนาะ เออ ก็ฝากมาแล้ว อี่นะ เปิ้นก็ฝากกั๋น ศรัทธา เอา ขอผ่อกำเต๊อะนะ วัดเหล่ามณฑามีกี่ซองบ่าเดี่ยวนี้นะ เออ ขอใจ๊เวลานี้เนาะ เออ อนุโมทนาบุญร่วมกั๋นเนาะ ศรัทธา หมู่เฮาบ่ได้ฮอม แต่ว่าเฮาได้อนุโมทนาบุญก็ถือว่าเป๋นบุญร่วมกั๋น อันนี้ปึกนี้ถ้าจะแม่นแล้ว ศรัทธา เออ ปี้น้องบ้านเหล่ามณฑาเฮาตี้ฟังอยู่เนาะ สตางค์อยู่ตี้อาตมานี่แน่นหนา เอาละ ป้อบุญธรรม แม่แก้ว อวดร่าง บ้านใหม่วังเหนือ ร่วมบุญซื้อตี้ดินถวายวัด ตานเอาไว้ไปนา ป้อบุญธรรมเนาะ จากวังเหนือ แล้วก็ร่วมบุญถวายตี้ดินแม่เอ้ย วงศ์พันตา บ้านวังมน ป้อตาแม่ฟอง ยามเลย เออ ยามเลยสดใส อะหยัง ป้อเป๋งแม่เอี้ยง อันเปิ้นเขียนจาใด เปิ้นเริ่มเปิ้นเหลือว่า แม่เอ้ย บ้านวังมน แม่เอ้ย วงศ์พันตา 100 บาท อ๋อ เปิ้นแยกออกมาแหม ยายเลยสดใส ป้อเป๋งแม่เอี้ยง วังเหนือแหม คนละ 50 โอ้ ว่าอั้นเนาะ แล้วก็ร่วมบุญซื้อตี้ดินแหม ป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง หมู่ตี้ 3 ต๋ำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ร่วมบุญซื้อตี้ดินถวายวัดเหล่ามณฑาแหม ตะหื้อบ่ฮู้ อยู่ตังในอาตมาบ่ได้แกะผ่อ อันนี้แม่เถาวัลย์ ธนูใจ ธนูใจกับหนูใจบ่ฮู้เนาะแม่เนาะ ถ้าผิดก็ขอสุมาอภัยนะ ร่วมบุญซื้อตี้ดินถวายวัดเหล่ามณฑา อี่แม่เปิ้นอยู่ตี้ 142 หมู่ 3 โป่งหนอง ต๋ำบลเวียง เวียงป่าเป้า เจียงฮาย ร่วมบุญมาแหม 100 บาท แม่พรเพ็ญ สมโน พร้อมครอบครัวร่วมบุญซื้อตี้ดินถวายวัดเหล่ามณฑา ปี้น้องจากเวียงป่าเป้า ติดๆ กับม่อนจอมพอ ม่อนจอมพอ แม่มีดวงดี บ้านค้องอีกอะ เออ บ้านวังมน อำเภอวังเหนือ ร่วมบุญซื้อตี้ดินสร้างวัดเหล่ามณฑา ตะหื้อบ่ฮู้ ทำบุญวันคล้ายวันเกิด 2 กรกฎาคม 2565 แม่เพ็ญศรี หาเงิน ร่วมบุญซื้อตี้ดินสร้างวัด บ้านไหล่หน้า หมู่ 7 ต๋ำบลเวียง อำเภอเวียงป่าเป้า เออ แม่นางคำอ้าย ร่วมบุญซื้อตี้ดินกับต้นไม้ดอกมณฑา สร้างวัดใหม่ไว้ไปนา ถวายไว้ไปนา อุทิศส่วนบุญนี้หื้อเจ้ากรรมนายเวร เตวบุตรเตวดา และญาติตังหลาย แหม 300 บาท แม่เพียร ศรีวิชัย บ้านแม่ขจาร ร่วมบุญซื้อตี้ดิน และก็ร่วมบุญซื้อต้นไม้ดอกมณฑา สร้างวัดใหม่ตี้เจียงใหม่ไว้ไปนาเนาะ แม่ขจาร ต๋ำบลแม่เจดีย์ เวียงป่าเป้า ร่วมบุญมาแหม 300 บาท โยมแม่ลา โยนิต ร่วมบุญซื้อตี้ดินสร้างวัด และต้นดอกมณฑา 100 บาท ตี้ดิน 200 รวมกั๋นเป๋น 300 ตาน เอาไว้ไปนา อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โยมแม่น้อยดวงดี คณะวงศ์ ร่วมซื้อตี้ดินสร้างวัด ถวายตานเอาไว้ไปนา ตำบลหัวเวียง เวียงป่าเป้า เจียงฮาย 100 บาท ศรัทธา อันนี้คือปี้น้องศรัทธาตี้ฮอมฝากอาตมามานะ ตี้ฮอมตี้ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก็ประกาศตี้ฮอมผ่านอาตมามา อาตมาก็พยายามจะประกาศหื้อศรัทธาญาติโยมได้ฮับทราบเป๋นชุดเป๋นชุดไป อันนี้ก็ตี้ดินเหมือนกั๋นศรัทธา นายสุขแก้ว นายสุขแก้ว นางเพ็ญศรี กันทลึกนะ พร้อมครอบครัวร่วมบุญซื้อตี้ดิน เปิ้นอยู่ตี้อันม่อนจอมผ่อ เวียงป่าเป้าเหมือนกั๋นเนาะ ปี้น้องเจียงฮายเฮาเนาะ เอ้า ต่อไป ป้ออุดม แม่บุญ ชัยน้อย บ้านดงหล่ายหน้า ม่อนจอมผ่อ ร่วมบุญซื้อตี้ดิน นายวีรัตน์ วีรัตน์ นางสุดา บุญชัยวงศ์ พร้อมครอบครัวร่วมบุญซื้อตี้ดิน เปิ้นอยู่ม่อนจอมผ่อ เวียงป่าเป้า โยมแม่คำนวณ กำลังแข็ง บ้านดินดำ หมู่ 3 ตำบลแจ้ซ้อน อันนี้ร่วมบุญไปถวายท่านอาจ๋ารย์สาธิต ชุดหนึ่ง ซื้อกาไม้ โยมแม่คำนวณ แจ้ซ้อน แหมชุดหนึ่ง ถวายเป๋นก้าน้ำก้าไฟสุนทรมุนี แล้วแม่ยัง กลิ่นมาลา บ้านกวาง ตำบลวังใต้ อำเภอวังเหนือ จังหวัดลำปาง อันนี้บ่ได้บอกว่าร่วมบุญหยังมา ร่วมบุญหยังมา อาตมาจะเอาไปใส่อันนี้หั้นเน่อแม่ ซื้อตี้ดินไปเลย แม่ยัง กลิ่นมาลา ทำบุญร่วมกับพระอาจ๋ารย์สมชาติ อันนี้ฮู้ตี้มาตี้ไปเนาะ บ้านกวาง วังใต้ วังเหนือ แม่นาง แม่เร็ว แม่เร็ว ลาภใหญ่ ทำบุญก้าน้ำก้าไฟ ถวายอาจ๋ารย์สมชาติ อันนี้ก็ว่าไปเนาะ เอาต๋ามหน้าซองนะ อี่ป้ออี่แม่ตังหลาย อันนี้ โอ้ ถวายตุ๊ลุงดอยดู ป้อบุญธรรม แม่แก้ว อวดร่าง ถวายก้าน้ำก้าไฟตุ๊ลุงดอยเนาะ เก็บไว้นี่ศรัทธา แปะตุ๊ลุงดอยไว้นี่ อันนี้ป้อบุญธรรม แม่แก้ว อวดร่าง ถวายท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็ป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง หมู่ 3 เวียงป่าเป้า ถวาย อ๋อ ถวายส่วนตั๋วอาตมา นายสมชาย นางจงรัก แซ่ด่าน เวียงป่าเป้า ถวาย อันนี้บ่ได้ระบุหยัง อาตมาขอเอาไปใส่ตี้ดินเนาะศรัทธา ถ้าใผบ่ระบุนะ อาตมาก็ใส่ตี้ดินไปเลย แม่นางคำอาย แม่ล่า โยนิด น้อมถวายส่วนตั๋วหื้อท่านอาจ๋ารย์ได้ แม่มี ดวงดี วังเหนือ วังมน ร่วมทำบุญเป๋นค่าน้ำค่าไฟวัดสุนทรได้ แม่เอ้ย วงศ์พันตา บ้านวังมน ร่วมบุญค่าน้ำค่าไฟได้ ป้อบุญธรรม แม่แก้ว อวดร่าง บ้านใหม่วังเหนือ ถวายค่าน้ำค่าไฟ 100 อ้าว ศรัทธาญาติโยม เอาละ นายนิเวศน์ นางอรพิน นางสาวภานุกา นางสาวพันนิตา แนวจิต ร่วมซื้อตี้ดินถวายวัด 500 บาทเนาะ อันนี้ปี้น้องจากเมืองปาน ศรัทธาญาติโยม แล้วก็มูลศรัทธาโยมแม่คำนวณ กำลังแข็ง บ้านดินดำ ตำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง ถวายทุนการศึกษา มหาลัยสงฆ์ลำปาง เรียบร้อยเนาะ อ่ะ เรียบร้อย ส่วนตี้อาตมาฮับมา ก็จะจัดเป๋นอย่างเป๋นอย่าง ศรัทธาญาติโยม ตี้ฮับแตนครูบาอาจ๋ารย์ก็ต้องเอาไปหื้อกับครูบาอาจ๋ารย์ตี้ปบปะกั๋นเนาะ เก็บไว้เป๋นอย่างเป๋นอย่าง ก่อนบ่าอั้นมันจะหลำจะลืม ของคนนั้นเป๋นของคนนั้น ของคนนี้เป๋นของคนนั้น มันจะยุ่งศรัทธา ก็ต้องขอบคุณอนุโมทนาบุญกับศรัทธา โอ้ นี่แหมอันโล แม่บัวคำ กองเขียว ร่วมบุญกองทุนการศึกษา มจร บ้านหัวโต่งสามัคคี ตำบลพระบาทเนาะ กำเดียวของ มจร นี่อาตมาจะโอนเอา แล้วก็เอาปัจจัยนี้ออกมาแตนโม่งมันเนาะ โอนตางบัญชีไป เพราะกว่าจะไป มจร บางครั้งบางทีเนี่ยมันก็เสียค่าปัจจัยค่ารถค่าลาไปศรัทธา เสี่ยงนักกว่าตี้ก๋านโอนเนาะ เดี๋ยวก็โอนเข้าไปเอาเนาะ เอาละศรัทธาญาติโยม อีกส่วนนึ่งอาตมาก็ขออนุญาตประชาสัมพันธ์หื้อศรัทธาญาติโยมตังหลายได้อนุโมทนาร่วมกั๋น ก็คือมีศรัทธาอี่ป้ออี่แม่ ได้มาอันร่วมบุญเนาะ เป๋นเจ้าภาพกับอาตมาตี้ไปสร้างเมรุตี้บ้านสันดอนแก้วเนาะ จังหวัดลำปาง ใผจะร่วมบุญสร้างเมรุ อาตมาจะเอาผ้าป่าไปถวายไปตานหื้อเปิ้นวันตี้ 12 วันตี้ 12 ก่อนตี้จะเดินทางไปวัดเหล่ามณฑา อาตมาจะไปตานผ้าป่าตี้บ้านสันดอนแก้วก่อน เป๋นผ้าป่าสร้างอันสร้างเมรุเปิ้นเนาะ ใผจะสะเดาะเคราะห์ต่อจะต๋าสร้างเมรุร่วมกับปี้น้องศรัทธาบ้านด่านสันดอนแก้วก็บอกเนาะ แจ้งมาผ่านตางอาตมาก็ได้ ตี้สร้างเมรุตี้ไหนนะ โทรมาเอาเนาะ ศรัทธาอี่ป้ออี่แม่ นางสุพรรณี ใจเย็น ร่วมบุญสร้างเมรุเผาศพ 100 บาท นางอัญชลี ใจเย็น ร่วมบุญสร้างเมรุเผาศพ 100 บาท คุณสุภาพร พระตัน สร้างเมรุเผาศพ 100 บาท แม่เสรี นายเสรี นางสดใส วิจิตรชโลธร พร้อมลูกหลานร่วมบุญสร้างเมรุ 100 บาท นางอัญชลี คำพรหม ร่วมบุญสร้างเมรุบ้านสันดอนแก้ว 100 บาท นางระวีวรรณ ชัยโย ร่วมบุญสร้างเมรุบ้านสันดอนแก้ว 100 บาท นายอเนชา ชัยยาโส ร่วมบุญสร้างเมรุ 100 บาท นางสาวสิริรดา ชัยยาโส ร่วมบุญสร้างเมรุ 100 บาท นายบุญชู นางรัตดา กาวิรชัย ร่วมบุญสร้างเมรุ 100 บาท นางกฤษณา นายชานุภาพ กาวิรชัย ร่วมบุญสร้างเมรุ 100 บาท นายกฤษดา นางบุญทวี นายทศพร กาวิรชัย ร่วมบุญสร้างเมรุ 100 บาท นายคทาสิทธิ์ นางเบญญาดา เสือพานิช พร้อมลูกๆ นางสาวกอบกูล วิจิตรชโลธร ร่วมบุญแหม 100 บาท นายเกียรติศักดิ์ นางสุกัญญา เหล่าธนาคม พร้อมลูกๆ ร่วมบุญสร้างเมรุ 100 บาท นายคุณวุฒิ ลังกาสิทธิ์ นางพักพิชา ลังกาสิทธิ์ ร่วมบุญสร้างเมรุแหม 100 บาท นายนราศักดิ์ คำพรหม สร้างเมรุเผาศพบ้านสันดอนแก้วแหม 100 บาท โยมแม่สมจิต ใจเย็น ร่วมบุญสร้างเมรุแหม 60 บาท อันนี้เฉพาะสร้างเมรุ ศรัทธา เอาละเนาะ เพื่อจะเป๋นก๋านอนุโมทนาศรัทธาญาติโยม ใผจะร่วมบุญสร้างเมรุตวยกั๋นเนาะ แจ้งมาตี้อาตมาได้ อาตมาจะถวายผ้าป่าเปิ้นวันตี้ 12 เนาะ ได้ฮับร่วมเป๋นเจ้าภาพตวยเปิ้น เป๋นก๋านสร้างบุญสร้างกุศล สร้างปุญญาปารมีร่วมกั๋นไป ศรัทธาญาติโยม คนละเล็กละน้อยเนาะ ก็เป๋นร้อยเป๋นปัน เป๋นหมื่นเป๋นแสนไปนะ อาตมาได้ไปจ้วยครูบาอาจ๋ารย์ตี้เจียงใหม่ในครั้งนี้ สร้างวัดสร้างวาก็ดีใจ๋ ศรัทธาญาติโยม เพราะว่าครูบาอาจ๋ารย์เปิ้นมีบุญคุณต่ออาตมา อาตมาบ่ลืมบุญคุณคน ศรัทธา โอ้ ครั้งตี้อาตมาบ่มีใผฮู้จักสักคน บ่มีใผจ้วยเหลือในโครงก๋านธรรมยาตราเพื่อก๋านศึกษา ครูบาอาจ๋ารย์เปิ้นปากั๋นไปจ้วยอาตมา บ่ฮู้จักเปิ้นสักคน พระครูกัลยาณปราโมทย์ อาตมาก็บ่ฮู้จัก พระครูอภิวัฒน์ อาตมาก็หันครั้งเดียว ตุ๊ลุงยอง ตุ๊ลุงดอย บ่ฮู้จักใผสักคน ศรัทธา แต่เปิ้นปาญาติโยม เมตต๋าอาตมา ปาญาติโยมไปต้อนฮับดูแลอาตมาตี้เดินทางกลับมาจากธรรมยาตราเพื่อก๋านศึกษาเถิงโรงเรียนบ้านต้งโป่งนั้น คนไปเป๋น 24 25 คันรถ จะหื้ออาตมาลืมบุญคุณเปิ้นได้จาใด ศรัทธา คนเฮา เปิ้นมีบุญคุณต่อเฮา สิ่งตี้เฮาจะต้องจ๋ำก็คือ คุณงามความดีเปิ้นทำไว้ ทำจาใดกับเฮา เฮาต้องจดจ๋ำไว้จ๋นต๋าย ศรัทธา มีโอกาสก็ต้องทดแทนตอบแทน มีหลายคนว่า โอ้ ต้านอาจ๋ารย์สมชาติจาใดบ่อยู่วัดอยู่วาสักเตื้อ เจ้าจะไปหา ไปหาก็บ่ปะสักกำ โอ้ ยังบ่โทรมาก่อน ก็นึกว่าอยู่เอ๊ะ อาจ๋ารย์ไปไหนอยู่ ก็บอกว่า โอ้ มาเจียงใหม่เพ่นนะ มาเวียงป่าเป้าเพ่นนะ มาวังเหนือเพ่นนะ มาเมืองปานเพ่นนะ เอ๊ะ ศรัทธาญาติโยมก็ว่า อาจ๋ารย์นี่เป๋นนินจาก็ว่าจาใด วันตี้ 23 ได้ยินเสียงแอบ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 อยู่ตี้อันวัดเหล่ามณฑา อำเภอดอยหล่อ โห ต๋อนบ่าแลงบ่าคืนได้ยินเสียงอยู่ตี้ต๋ำบลเมืองปาน ต๋ำบลแจ้ซ้อน มาบวชป่าสืบจะต๋าป่าตี้แจ้ซ้อนแหมเมาะ โห กะเยียะจาใด ศรัทธา เดินตาง เดินตางมาจ้วยครูบาอาจ๋ารย์ตี้เพ่เนาะ บ่าเจ๊ามันก็อยู่ปู๊นแต๊อ บ่าเดี่ยวนี้เถิงเพ่แล้วนะ จัดรายก๋านอยู่เพ่แล้ว แล้วก็มาสวดมนต์ทำวัตร สืบจะต๋าป่าบวชป่าตี้ต๋ำบลแจ้ซ้อนเนาะ เสร็จจากแจ้ซ้อนวันตี้ 24 เสร็จจากตี้บ้านต้งแจ้ซ้อนแล้วก็เดินตางไปตี้บ้านหล่ายนา ศรัทธา หล่ายนาเวียงป่าเป้า วันตี้ 24 ไปอยู่หล่ายนาเวียงป่าเป้า วันตี้ 25 ร่วมงานตี้บ้านหล่ายนาเวียงป่าเป้าเนาะ เจริญปอนโยมแม่เย็นใจคำ บ้านตับหมากบ่อแฮ้ว จัดหยังอยู่พระมหาเจ้า โอ้ จัดรายก๋านอยู่ จัดรายก๋านไปเจียงใหม่อยู่ อี่แม่ ว่าจาใดเจ้า ก็อี่แม่ก็ใค่ถามว่า บึดตุ๊เจ้าตี้ว่าตะคืน แต่ว่านั้นเปิ้นออกว่าพระมหาไปไหน เปิ้นจัดอี่นอกก็ฟังเบิ่ง เอาไหว้พระอี่แน่ เจ้า แต่ว่าเหรอ สถานีนี่ แต่ว่าฟังก่อ สถานีนี่นะ บ่ดี โอ้ กาจะได้มันดีอ่ะ แต่เจ้าฟังหาต๋อนเจ๊า ต๋อนเจ๊าวันนี้วันพุธ แต่ว่าต๋อนเจ๊ากูเตียง 6 โมงมันมีนะ วันนี้รายก๋านมีหยังจักหยังดับแก้กั๋นอยู่ ก๋ำลัง อันปะนี่อยู่ กะอันเนี่ยก็ไฟมันดับอ่ะ เปิ้นแก้ไขแล้วแม่ เจ้า เจ้า เออ เออ ไฟมันดับ จัดรายก๋านหยังเจียงใหม่ปุ๊ โอ้ จัดเนี่ย จัดบ้านเฮานี่ส่งออกอากาศไปเจียงใหม่ บ่าเดี่ยวนี้ปี้น้องเจียงใหม่ อ๋อ เออ วัดฝายหินก็ได้ยิน วัดห้วยตองสัก อย่างเปิ้นกับเปิ้นได้ยินกั๋น ตางเจียงใหม่ บ้านลำปางนี่บ่ได้ยินนะ คนเราคน เปิ้นโทรหา มาหาแต่นั้นเนาะ เออ เจ้า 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 เออ อู้ม่วน มาหาอู้ม่วน โอ้ แต่มีสาระ เจ้า เจ้า เจ้าบุญชอบ เออ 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 เจ้า สาธุ สาธุ ขอบคุณแม่เน่อ เจ้า เจริญปอน อ่ะ ศรัทธาตางเจียงใหม่บ่ต้าเตื้อเน่อ อันนี้ต้าลำปาง อี่แม่เปิ้นบ่ฮู้ว่าจัดรายก๋าน บ่เป๋นหยังเนาะแม่เนาะ สาธุ สาธุ อ่ะ ก่อนตี้จะเข้าสู่ชั่วโมงตี้สอง ชั่วโมงแรกนี้ ต๋อนนี้ 15 นาฬิกา 43 นาที อาตมาก็อยากจะฟังว่า โอ้ อี่ป้ออี่แม่ฟังอยู่ตางใดพ่องนะ ฟังอยู่ตางใดพ่อง ห้วยตองสักได้ยินก่อ อี่แม่ตางละปูนเนาะ แม่สายทอง ฟังอยู่ก่ำฟังอี้นะ ถ้าได้ยินเสียงกั๋น แม่ยายพรก็ได้ อ้อ โทรมา แต่จะหื้อเวลาในช่วงป๋ายชั่วโมงนี้นะ ไปสัก 10 กว่านาทีเนาะ จากนั้นก็จะขอพักเบรกสักกำ แล้วก็มาปบกั๋นชั่วโมงตี้สอง 080 เนาะ 8844173 0808844173 อ้าว ศรัทธาญาติโยมโทรมาได้เลย 0808844173 0808844173 แม่สีทอนบ้านป่าไผ่มาก่อนเลย อี่แม่ เจ้า ฟังอยู่ ถ้าฟังอยู่ โอ้ ฟังอยู่ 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 เออ เออ ขาดบ่ได้ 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 ติดเนาะกะนี่ เออ ติดยาเสพติดแล้วกะนี่ หือ ติดยาเสพติดนะ ติด แล้วท่านออกเวรแถมไปไหน อ๋อ ก็วันนี้ก็ต๋อน เออ ต๋อนบ่าแลง วันนี้วันปุธเนาะ วันปุธนี่ก็ยาวกะนี่ หือ วันปุธนี่ 18 นาฬิกาเถิง 20 นาฬิกาปู๊นกะ วันปุธวันนี้นะ เจ้าแม่ 104 เนี่ยนะ เออ เจ้า เจ้า 104 นี่เจ้า เจ้า วันปุธเนี่ย เออ วันนี้วันปุธอย่า เออ วันนี้วันปุธ เออ วันปุธ วันปุธ เดี๋ยวก็จัดต่อแหมแม่เน่อ สาธุ สาธุ อ๋อ แม่บุญฮักษาแม่นะ เจ้า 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 สาธุ สาธุ เจ้า สาธุ เจ้า เอา เจริญปอน แม่สุแก้ว คำอ้วน บ้านศรีโพธาราม ยางเนิ้ง สารภี เจ้า เจ้า เนี่ย ลำปางได้อี้ เออ อยู่ลำปางแล้วแม่ อยู่ตะวาแล้วเนาะ เจ้า ตะวาหมดแรงแล้ว เออ อ่อยแอ่วไปคับคิดคับคุย เจ้า ขอบคุณแม่เน่อ เจ้า แอ่วพ่องอยู่พ่องเจ้า เจ้า แอ่วพ่องอยู่พ่องเนาะแม่เนาะ ก๋านงานของครูบาอาจ๋ารย์ เจ้า จ๋ำเป๋นต้องจ้วยเปิ้นแม่เจ้า เจ้า เจ้า เจริญ เจ้า เจ้า เจริญปอน เอ้า ฮับสายใหม่สักสายโล สายใหม่ 8664 อันนี้ใหม่ๆ เลยกา เจ้า หลายเตื้อแล้ว โอ้ จันทร์เรือนใส โอ้ย เยียะใดบ่จดจื้อคนสำคัญไว้ หือ หือ เออ โอ้ ต๋ายแล้ว ต๋ายแล้ว เออ คนสำคัญนะกะนี่ ฮะ โอ้ย เอากุญแจรถเฮาไว้ไหน หือ แม่จัน เอา โอ้ นั่นแหละ วันนี้ก็จะออกแหมแล้วนะ วันพูกนี้นะ เอาก่อ เออ แม่จันเรือนใส โอ้ย อี่แม่ แม่สบายดีวันนี้ เจ้า สบายดี โอ้ อัน เดี๋ยวเฮาจะไปอันปู๊นแหมแล้วนี่ ไปอันดอยหล่อแหมแล้ว วันตี้ 2 ถ้าจะไปหั้นก่อน ไปดอยหล่อแล้วก็จะสดไปอันเวียงป่าเป้าแม่ มาเลย มาเลย โทร ภาคเหนือเนี่ย เตียวไปเตียวมา ไปได้บุญนักดี เจ้า เจ้าแม่เนาะ จ้วยครูบาอาจ๋ารย์ไปแม่ เอาเป๋นนั่น วัดขึ้นสีขาวเฮาก็ดี เจ้า จ้วยกั๋นไป เจ้า ถูกต้อง ถูกต้อง เออ เดี๋ยวถ้าแม่มีกุญแจรถหื้อซ้ำฮ้ายดูต่างไป มาเดี๋ยวมีกุญแจรถเตรียมมาดูต่างจ้ะ เออ มาเดี๋ยวนี้อาศัยรถเมล์ก่อนก็แล้วกั๋นเนาะ สาธุ สาธุ บุญฮักษาแม่เน่อ ขอบคุณแม่เป๋นก๋ำลังใจ๋หื้อลูก สาธุ เจ้า เจริญปอน เจ้า เจริญปอน อี่แม่ เอา เจริญปอน แม่ยายพร โอ้ แม่ยายพร ลบไปแหมแล้ว โยมแม่อินทนิล สิทธิเน่อ แม่อินทนิล ตะกี้ก็บ่ได้ฮับสักกำ 6359 จากตังใด เจ้า กราบไหว้สาเจ้า ฟังอยู่เจ้า เจ้า จากไหนอี่แม่ อ๋อ จากอันแม่ย้อย อำเภอสันทรายเจ้า แม่สมพัฒน์เจ้า แม่ย้อยอีกอะ แม่ย้อย อำเภอสันทรายเจ้า แม่ย้อย อำเภอสันทราย แม่สมพัฒน์อีกอะ เจ้า แม่สมพัฒน์ สุติวงศ์เจ้า อ๋อ แม่สมพัฒน์ ฟังอยู่เจ้า สุติวงศ์ ฟังพระอาจารย์ตลอดเจ้า โอ้ แต่บ่ได้โทร โอ้โห ดีก่ะ วันนี้โทรมาเนาะ เออ แจ้งหื้อทราบว่า เจ้า อี่แม่ฟังอยู่นะ ขอบคุณอี่แม่เน่อ เจ้า สาธุ พระอาจารย์ สาธุ จัดแตนตุ๊ลุงดอยก่อเจ้า เออ ตุ๊ลุงหยังบ่ฮู้ ตุ๊ลุงดอยก็ว่าตุ๊ลุงยองช่วงนี้ เจ้า ก๋ำลังใจ๋หื้อเจ้า สาธุ สาธุ ตุ๊ลุงหยังบ่ฮู้ จัดแตนไปละ เออ อี่แม่ ขอบคุณอี่แม่เน่อ แม่สมพัฒน์ เจริญปอน แม่ยายพร โอ้ แม่ยายพรนี่โทรศัพท์แม่ยายพรบ่ดีแล้ว อาตมาฮับมันก็หลุดไปเหียนะ แม่ยายพร บ่ใจ้ว่าแกล้งกั๋นนะ มันบ่ฮับแล้วมันหลุดไปละ เจริญปอน แม่ยายพร เจ้า นมัสการเจ้า เจ้าแม่ ยังนกฮูกบินไปบินมาเนี่ย เออ ยังนกก่ะ เหาะเอานะ กลางวันนี่ เออ เหาะเอานะ นั่งรถมันก็ตี๋นบ่ติดดินก็เหาะแล้ว เออ ไอ้นกน่ะ บินไป บินไม่ใช่หรอกอย่าง นกขึ้นสีขาวบินไปทั่ว เดี๋ยวนี้อยู่นะ จ้า อยู่ลำปางแล้ว อยู่สุนทรมุนีแล้วยาย อ๋อ ขอบคุณยายเน่อ ขอบคุณยายนะ ฮับสายอื่นก่อนนะ อ๋อ เดี๋ยวก็ดอยนางแก้วอีกละ เจ้า เจ้า ปะกั๋นอยู่ดอยนางแก้วเน่อ เจริญปอนยาย โยมแม่อินทนินท์ สิทธิ ปี้น้องเมืองฝาง เจ้า กราบไหว้สาต้านอาจ๋ารย์มหาสมชาติเจ้า เจ้า อี่แม่ โอ้ย แต่โอ้ ต๋อนช่วงแรกนะ มันดับปุ๊บไปเลย ต๋อนตี้ก่อนต้านจะออกรายก๋านช่วงแรกอะ โอ้ กะ ต๋อนนี้ดังชัดเจนดี โอ้ ดีใจ๋ต้านได้มาจัดเนี่ย โอ้ ดี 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 ขอบคุณอี่แม่เน่อ เออ สบายดีนะเจ้า ขอบคุณปี้น้องเมืองฝาง พระรามเดินดงเนาะต้านเนาะ เจ้า ขอบคุณปี้น้องเมืองฝาง ไปซื้อเกิบแล้วเน่อ พระรามเดินดงเนี่ย เจ้า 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 ซื้อเกิบแหมใหม่เนาะ เจ้า ชีพจร รองเท้า สาธุ หื้อก๋ำลังใจ๋นะเจ้า ชัดเจนดีเจ้า เจ้า ขอบคุณอี่แม่เน่อ เจ้า ขอบคุณไปเถิงปี้น้องเมืองฝางกู้คู่กู้คนนะ โอ้ ร่วมบุญมาครั้งนี้ อุ่นหนาฝาคั่ง หอมบุญมาตี้วัดใหม่ของเฮา วัดเหล่ามณฑานี่นักหนาอยู่ ปี้น้องเมืองฝาง ขอบคุณอนุโมทนาสะพานบุญทุกคนทุกท่านเน่อ โดยเฉพาะชมรมปฏิบัติธรรมวันเสาร์นะ 3026 อี่แม่ นมัสการเจ้า เจ้า จากไหนจ๊ะ เมืองฝางเจ้า บ้านฝางก็ว่าเมืองฝาง เมืองฝาง อ๋อ เมืองฝางเนาะ อ๋อ เมืองฝาง ชัยปราการ อี่แม่จื้อหยังนี่ เจ้า จื้ออำนวย ทรงมาลาเจ้า อำนวย ทรงมาลา ทรงมาลา เสียงหนุ่มอยู่นะ หนุ่มอยู่เจ้า 50 ป๋ายเจ้า โอ้ 50 ป๋าย เอา 50 ป๋ายนี่เป๋นน้อง โยมน้อง เออ อะ เจ้า 58 เจ้า โอ้ น้องปี๋เดียวอากาศ ตุ๊ปี๋ 59 วะ เออ เจ้า ตั๋วศูนย์ เจ้า ตั๋ว 07 เจ้า ตุ๊ปี๋ 06 เน่อ เจ้า สาธุ สาธุ เออ แล้วก็เป๋น ทำบุญไปแล้วเน่อ ทำบุญซื้อตี้ดินไปแล้วเจ้า โอ้ นั่นก็ฝากเป๋นสะพานบุญจิมนา เจ้า ฝากเป๋นสะพานบุญ อี่แม่จงดีจะโอนมาแหมโยวันศุกร์นี่ลูกอะ จะเอาฝากอันต้านอันเจริญน่ะเจ้า เออ ต้านอาจ๋ารย์ โอ้ ขอบคุณ ขอบคุณต้านอาจ๋ารย์เจริญก็จ้วยกั๋นแต๊นะ อาจ๋ารย์เฮานี่ เจ้า เออ สาธุ ฝากไป 500 เจ้า โอ้ เจ้ากรรมนายเวรด้วยเจ้า โอ้ ดีกะ สาธุ สาธุ บุญฮักษาโยม เจ้า โยมอำนวยเนาะ ทรงมาลาเนาะ เจ้า จ้ะ สุขมาลาเจ้า อ๋อ สุ สุกะ สุข สุข สอ อ๋อ คอ สระอุ ขอ สอ ขอ สระอุค่ะ สอ สระอุ ขอไข่ สุข เจ้า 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 สุขมาลาเจ้า เจ้า อ่ะ เจริญปอน ขอบคุณ อนุโมทนาบุญ โยมน้อง เจ้า โยมน้อง สาธุ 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 เจ้า เจริญปอน อ่ะ สายนี้โยมแม่มะลิวัลย์ พิเคราะห์งาน ปี้น้องแม่อาย เจริญปอนแม่ แม่นแล้วเจ้า เออ แม่นแล้วเจ้า บ่ผิดตั๋วแล้วเจ้า แม่ฟังอยู่เน่อ เจ้า อี่แม่ ฮ้อนก่อตังปุ้น ลำปางฮ้อนปะตุ๊แม่ ฟังอยู่เจ้า เจ้า สาธุ สาธุ บุญฮักษา อี่แม่ได้บุญตวยกั๋นนักๆ เน่อ อี่แม่ฮอมแล้วเนาะ เจ้า ฮอมแล้วเหรอเจ้า นั่นกะ เฮาจ๋ำได้ เฮาจ๋ำได้อยู่ อี่แม่โทรไปฮอมตี้เฮาปุ้น เออ ฮ้อยบุญเปิ้นไปจ้า เออ นั่นกะ เฮาก็ฮ้อยเปิ้นน่ะกะ ฮ้อยบุญไปอะกะ เออ เออ เฮาก็ฮ้อยกั๋นไปกะ เนาะแม่เนาะ เจ้า เออ ฮ้อยตวยกั๋นไป ฮ้อยครูบาอาจ๋ารย์ไป สร้างบุญตวยกั๋นไป บำเพ็งกั๋นไป เอ สาธุ สาธุ บุญฮักษา ขอบคุณอี่แม่พร้อมกับปี้น้องแม่อายกู้คนเน่อ เจ้า เจริญปอน ขอบคุณ ขอบคุณ โต้แม่ โยมแม่ โยมแม่มะริวัลย์พิเคราะห์งานเนาะ ปี้น้องตางเมืองฝาง ไชยปราการ แม่อาย ท่าตอน เปิ้นจ้วยกั๋นแต๊ ศรัทธาญาติโยม หลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเนี่ย เปิ้นทำงานเป๋นกลุ่มเป๋นก้อน ศรัทธา เปิ้นบ่ใจ้กระจัดกระจายเนาะ เปิ้นมีอันสะพานบุญ สะพานบุญของหลวงป้อมีหลายคนนะ หลวงป้อบ่ต้องออกงานเอง ลูกศิษย์ลูกหาจัดก๋านกั๋นเองหมด จะไปตี้ไหน เอ้า แม่จงดี รถกี่คัน แม่จงดี บอกเครือข่ายใผจะไปพ่อง รถได้กี่คันแล้ว หนึ่งคัน สองคัน สามคัน ศรัทธาญาติโยมไปไหนเปิ้นร่วมด้วยจ้วยกั๋นแบบนั้นตลอดมานะ หลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง ครูบายี่แก้วอี้นะ โอ้ ศรัทธาเปิ้นเป๋นต๋นบุญของเมืองฝางเฮาเนาะ เป๋นต๋นบุญของเมืองฝาง จ๋นไปเถิงฝั่งพม่าลามันปู้นนะ ก็นับถือหลวงป้อเป๋นครูบาอาจ๋ารย์ เป๋นครูบาของเปิ้น บุญญาบารมีเปิ้นนัก เปิ้นใหญ่โตในเมืองฝาง ศรัทธาในเมืองฝางจะเยียะจะสร้างตี้ไหน หลวงป้อหลวงปู่เปิ้นไปจ้วยหมด ศรัทธา แล้วก็ตี้สำคัญเปิ้นวางไว้เป๋นระบบดีมาก จะไปตี้ไหนมีสะพานบุญคอยดูแล หลวงป้อก็แจ้งว่าหลวงป้อจะไปเนาะ ใผจะไปพ่อง เปิ้นตึงไปกั๋นลุ่มๆ ปี้น้องเมืองฝางนี่นะ มาอย่างดอยนางแก้วเนี่ย อู้ มากั๋นบ่ฮู้กี่ครั้งเนาะ ต๋อนตี้สร้างพระธาตุสี่สองเมืองดอยนางแก้วนี่ มากำสามสี่คันรถตู้ โยมแม่จงดีก็มี โยมแม่ลำจวนก็มี หลายๆ คู่หลายๆ ท่านจ้วยกั๋นเป๋นสะพานบุญ สิ่งเหล่านี้เป๋นสิ่งตี้ดี ศรัทธา เฮาเยียะหยังกั๋นเป๋นหมู่เป๋นคณะเป๋นกลุ่มเป๋นก้อนเนี่ย มันจะเกาะกลุ่มรุมรากั๋นไป จากน้อยก็เป๋นนักเนาะ ฮอมคน 10 คน 20 คน 100 คนปันก็เป๋นหลายๆ ปัน เฉพาะสายโยมแม่จงดีตี้เมืองฝางนะ เริ่มอาทิตย์แรกมาโจะโละมา 5,000 6,000 ศรัทธา บ่าเดี่ยววันศุกร์จะโอนเข้ามาแหมอี้นะ ก็คงจะหลายสตางค์อยู่ อาตมาก็เลยแอดโยมแม่เข้าไปร่วมกลุ่มในกลุ่มวัดเหล่ามณฑา โยมแม่มีหยังเปิ้นก็สื่อสารไปในกลุ่มหั้น ศรัทธาญาติโยมตี้เป๋นคณะทำงานของวัดเหล่ามณฑาก็ได้รับทราบในงานบุญครั้งนี้ตลอดเลยเนาะ เปิ้นฮอมอะหยังกั๋นก็ได้รับทราบ ต๋อนนี้ได้ปัจจัยเต้าใดเต้าใดจากมาจากสายใดพ่องเนี่ยก็ฮู้กั๋นตลอด อันนี้ก็ต้องอนุโมทนากับโยมแม่ โยมแม่จงดี แล้วก็สะพานบุญสายบุญทุกๆ สายตี้ร่วมด้วยจ้วยกั๋น ในคราวครั้งนี้ปี้น้องตี้ฟังสถานีวิทยุวัดฝายหินก็ดี วัดห้วยตองสักก็ดี พระบาทอุดมก็ดี ปี้น้องตางแม่ขะจานต๋อนนี้ยังบ่ออกเตื้อกะเนาะ ต๋อนนี้ก็คงจะเป๋นออกอากาศแถวบริเวณพื้นที่ใก้เคียงของเฮา แถวเจียงใหม่ แถวจอมตองนี่ละเนาะ เจียงใหม่ จอมตอง แม่ลิ บ้านโทะนี่ลอ ได้ยินอยู่ก่อแม่ แม่ลิบ้านโทะฟังอยู่ก็บ่ฟัง โยมแม่สายทองละปูนลอ อี่แม่ฟังอยู่ก็บ่ฟัง อาตมาจัดรายก๋านต๋อนบ่ายเนี่ยเพิ่งจัดนะ 15 นาฬิกาเถิง 17 นาฬิกานี่ก็บ่ฮู้ว่าออกอากาศไปตางใดพ่อง ถ้าปี้น้องอยู่ตางสถานีวิทยุใดก็แจ้งมาเพื่อจะประชาสัมพันธ์อนุโมทนาบุญขอบคุณกับเจ้าของสถานีเปิ้นเนาะ แน่ๆ ก็คือวัดฝายหินนี่ออกอากาศแล้ว ยายพรได้โทรมานี่แสดงว่าวัดฝายหิน โยมแม่ตี้หลังมอแม่โจ้ลอ ได้ฟังอยู่ก่อต๋อนบ่ายนี้ ใผฟังอยู่ก็จิมาหากั๋นพ่อง โยมปี้พิสมัย พิสมัยสุริโยดรเนาะ โยมปี้อยู่ตี้แม่ริม ตี้เจียงใหม่ แถวแม่กะฮะ แม่ริมเนาะ แถวแม่ริมเนี่ย โยมปี้พิสมัยสุริโยดร ก็ว่าอำเภอเมืองบ่ฮู้เนาะ โยมปี้ ถ้าผิดก็สุมาอภัยจริง โยมปี้ ถ้าฟังอยู่ก็โทรมา โทรมาอู้มาจ๋ากั๋นได้เนาะ โทรมาฝากข่าวสารหยัง งานบุญหยังก็ได้ ศรัทธาญาติโยม ต๋อนนี้ก็ขอหื้อศรัทธาญาติโยมพักยกสักกำนึ่ง อาตมาก็จะได้พักยกกิ๋นน้ำกิ๋นท่า ก่อนตี้จะมาปบปะกั๋นในชั่วโมงตี้สองนะ เป๋น ถ้าบ่พักยกเดี๋ยวมันบ่ได้กิ๋นน้ำกะศรัทธาเนาะ ก็เดี๋ยวก็จะได้อู้กั๋นในชั่วโมงตี้สองต่อไป สำหรับชั่วโมงแรกนี้ก็จะเข้าสปอตโฆษณาของตางสถานี ถ้าบ่มีสปอตโฆษณา โอ้ อี่แม่สดมานี่แหมแล้ว เอาฮับเหียกำเน่อ แต่ว่าช่วงนี้ฮับสายนี้แล้วก็พักก่อนเน่อ อาตมาจะพักสักกำ อี่แม่เจริญปอน นมัสการเจ้า พระมหา เจ้า อี่แม่จากไหนเอ่ย อ๋อ แม่สนมเจ้า อ๋อ ฮะ ดอยสะเก็ด แม่หยังก่อ แม่สนมเจ้า อ๋อ แม่สนมดอยสะเก็ดเนาะ ตี้เฮาเกยเต๊อะตายปัญหากั๋นแล้วกะต้าน อ๋อ ตี้ตายปัญหามาเนาะ เออ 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 แม่สนม แม่สนม บ่ได้ตายปัญหากั๋น เพราะว่าสถานีมันเสียกะต้านแต่ โอ้ แล้วก็ยังทายปัญหากั๋นไปเหียเนาะ โอ้ เสียดายเนาะ อยากจะงอกมากั๋นนะ เออ เออ เดี๋ยววันหน้าเฮาก่อยว่าหื้อใหม่เนาะแม่เนาะ เจ้า เออ พระมหาสบายดีนะเจ้า สบายดีอี่แม่ เออ สบายดี แม่ก็สบายดีเนาะ เจ้า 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 ขอบคุณอี่แม่นักๆ เน่อแม่เน่อ ได้โทรมาอู้มาจ๋าหื้อก๋ำลังใจ๋กั๋น เจ้า ขอบคุณ ขอบคุณเจ้า เออ เอาละ เอา สายแหมสาย เอ้า 2175 59 นาทีแล้ว 2175 เจริญปอน เจ้า กับนมัสการเจ้าต้านอาจ๋ารย์ เจ้าแม่ อี่แม่ อันนี้แม่ปานีเมืองฝางเปิ้นก่อนะ ปานีเมืองฝางกา เจ้า นามสกุลหยังนี่ ฮะ ปานีหยัง มณีจร เออ มณีจร มันมีหลายนีนะ เจ้า แม่มาเมืองฝางเนาะ เออ ขอบคุณ เจ้า อี่แม่ ฟังกั๋นตลอด ปะกั๋นแล้วยังนี่ เจ้า เฮา ฟังกั๋นตลอด ไปอันปฏิบัติธรรม เจ้า กั๋นวันนั้นน่ะ ก็อู้กั๋นว่าอัน โอ้ ใผจะถวายตี้ดินอันตวยกั๋นก็จ้วยกั๋นถวายเน่อ อย่าง เออ ดี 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 ซึ่งอาจ๋ารย์นั้น เจริญ ตุ๊ปี้เลินนั่นนะ เออ ตุ๊ปี้เลิน เจ้า ตุ๊ปี้เลินดีแต๊นะ เจ้า มาจ้วยดูแลสถานีแหมบ่าเดี่ยวนี้สุดยอดแล้วตุ๊ปี้ เจ้า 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 เออ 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 บุญนักบุญหนาเนาะ อันก็ เจ้า อนุโมทนาสาธุ กราบไหว้สานะเจ้า เจ้า สาธุ สาธุ อี่แม่ เอาแล้วศรัทธาญาติโยม ช่วงนี้ขอพักไว้ก่อนเนาะ ศรัทธาญาติโยมฟั่งโทรมาเตี้ย ฟั่งโทรมาเตี้ย อาตมาขออนุญาตพักสักกำ แล้วก็เดี๋ยวก็จะได้ปบกั๋นในชั่วโมงตี้สอง ดื่มน้ำดื่มท่าก่อน พักยกก่อน นักมวยจะใส่น้ำก่อนเน่อ ช่วงนี้ก็เฮาจะพักกั๋นสักกำนะ บ่ต้องโทรมาเตี้ย บ่ต้องโทรมาเตี้ย เออ บ่ต้องโทรมาเตี้ยเน่อ ฟังเพลงสักกำก่อน เออ ศรัทธาญาติโยม เอา ฟังเพลงก่อน ฟังเพลงก่อน พระนักเทศน์เสียงดี เมตตาให้ธรรมเป็นทาง เสียงธรรมปลิวลอยตามลม เทศน์โปรดญาติโยม ณ วัดบุญญาวาสวิหาร พระมหาสมชาติ ชาตปัญโญ จัดทำรายการ ธรรมะพระโพธิญาณ เลิศล้ำกว่าธรรมทั้งปวง วิทยาลัยสงฆ์ลำปาง สร้างเสริมเพิ่มพูนปัญญา เด็กเล็กถึงวัยชรา ให้ความเมตตาต่อใจทุกดวง น้ำธรรมคำสอนองค์ชินวร พาพ้นคนลวง กิเลสหมู่มารทั้งปวง มิให้ร่วงสู่เหวอบาย ฟังสารธรรมยามค่ำ โปรดน้อมนำธรรมะเข้ามา สู่ใจ๋ ทุกจันทร์ถึงศุกร์ 1 ทุ่มตรง ส่งเสียงออนไลน์ ธรรมยาตรา กระได ขอกำลังใจ๋จากญาติโยม วิทยาลัยธงลำปาง สร้างเสริมเพิ่มพูนปัญญา เด็กเล็กถึงวัยชรา ให้ความเมตตาต่อใจ๋ทุกดวง น้ำธรรมคำสอนองค์ชินวร พาพ้นคนลวง กิเลสหมู่มารทั้งปวง มิให้ร่วงสู่เหวอบาย ฟังสารธรรมยามค่ำ โปรดน้อมนำธรรมะเข้ามาสู่ใจ๋ ทุกจันทร์ถึงศุกร์ 1 ทุ่มตรง ส่งเสียงออนไลน์ ธรรมยาตรากระได ขอกำลังใจ๋จากญาติโยม ศรัทธาญาติโยม ฟังกั๋นต่อเนาะ เป๋นจาใด เพลงม่วนก่อ เพลงเข้ารายก๋านของอาตมา ญาติโยม คุณโยมเต๋อ คุณโยมเต๋อ เต๋อเชิญยิ้มเนาะ ได้เป๋นเจ้าภาพทำเพลงสำหรับเข้ารายก๋านของอาตมา เป๋นเพลงสารธรรมยามค่ำ ต๋อนนี้บ่ค่ำเตื้อ บ่ายก็เอามาใจ๊ก่อน เพราะว่ามีเพลงเดียว เพลงสารธรรมยามบ่ายบ่มี ฟังยามค่ำไปก่อนเนาะ ศรัทธาตังหลาย ก็ขอบคุณนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ตี้ฟังอยู่ยังบ้านยังจอง ฟังอยู่กั๋นต๋ามบ้านต๋ามจองต่างๆ ชั่วโมงแรกตะกี้ 15 นาฬิกา ถึง 16 นาฬิกาจบลงไป ปิดท้ายโดยศรัทธาญาติโยมตี้ฟังรายก๋านอยู่ โทรมาหา โทรมาหื้อก๋ำลังใจ๋เนาะ เพราะอยากทราบว่ามีคนฟังอยู่ก่อจา นั่งอู้คนเดียวนี้บ่มีใผได้ยินสักคนเหียละก้ายนะ แต่ปรากฏว่ามีศรัทธาญาติโยมฟังอยู่กั๋นแน่นหนาศรัทธา โทรมาบ่ว่าง สายบ่ว่างเลยเนาะ ก็ขอบคุณเนาะ สำหรับก๋ำลังใจ๋ตี้อี่ป้ออี่แม่โทรมาหื้อก๋ำลังใจ๋ ตะกี้ต้านอาจ๋ารย์แจ้งมา ต้านพระครูอภิวัฒนวิกรมแจ้งมาว่าต๋อนค่ำนี้ 18 นาฬิกาถึง 20 นาฬิกา 18 19 20 เนาะ 2 ชั่วโมง ต๋อนค่ำนี้ก็เข้ารายก๋านแหมรอบนึ่ง บ่าเดี่ยวนี้จบ 17 นาฬิกา พัก 1 ชั่วโมงเนาะ กำนั้นก็รอเข้ารายก๋าน 18 ถึง 20 นาฬิกาแหม 2 ชั่วโมง วันนี้ศรัทธาได้ก้ายอาตมาเป๋นแน่แท้ เพราะว่ากู้เตื้อบ่ค่อยได้ฟัง บ่าใดต้านอาจ๋ารย์จะจัดรายก๋านพ่อง วันนี้มาซ้ำกั๋นต๋อนบ่ายกับต๋อนค่ำเนาะ ต่อเนื่องกั๋นไป นับจากต๋อนบ่ายนี้ไป 2 ชั่วโมง ต๋อนค่ำ 2 ชั่วโมง ก็เป๋น 4 ชั่วโมง ก้ายกั๋นก็อดเอาเนาะศรัทธา ตะกี้ได้อู้จ๋ากั๋นไปเถิงเรื่องตี้อาตมาภาพ มีหลายคนมาท้วงติงมาถามไถ่ว่าจาใดอาจ๋ารย์ เตียวไปเตียวมาบ่อิดกา เตียวไปเตียวมา อันเป๋นจาใดเถิงต้องไปตังปุ้นตังเพ่ เดี๋ยวก็พดไปเจียงใหม่ เดี๋ยวก็ไปเมืองเวียงป่าเป้า เดี๋ยวก็ไปเมืองปานเนาะศรัทธา ก็ขอชี้แจงหื้อศรัทธาญาติโยมได้เข้าใจ๋ในเบื้องต้นว่าอาตมานั้นเป๋นลูกศิษย์ลูกหาครูบาอาจ๋ารย์ตี้อำเภอเมืองปาน แล้วก็เป๋นลูกศิษย์ลูกหาของหลวงป้อ เป๋นสัตธิวิหาริกของหลวงป้อเจ้าคณะอำเภอแจ้ห่ม พระครูวินิตวรการเป๋นอุปัชฌาย์ ตี้ผ่านมา 2-3 วันก่อนเนี้ย อุปัชฌาย์ของอาตมาและครูบาอาจ๋ารย์ของอาตมาเปิ้นทำกิจกรรมเรื่องเกี่ยวกับสิ่งแวดล้อม บวชป่าสืบจะต๋าป่า ตี้อำเภอเมืองปานเนาะ ความจริงก่อนเข้าพรรษาทุกๆ ปี๋ตี้ผ่านมา เมื่อ 5-6 ปี๋ก่อนก็ทำกิจกรรมอย่างอี้กั๋นตลอด แต่ว่าระยะหลังมา หลังจากตี้มีปัญหาเรื่องโควิด-19 ศรัทธาก็เลยหยุดกิจกรรมเหล่านี้ไป ปี๋นี้เปิ้นก็เลยฟื้นขึ้นมาทำกั๋นอีกครั้งนึ่ง ก็ระดมสรรพก๋ำลังเนาะ อาตมาภาพเองนั้นเป๋นส่วนสำคัญกับครูบาอาจ๋ารย์ตี้ผ่านมา ตี้ได้จ้วยกั๋นขับเคลื่อนเรื่องของก๋านสิ่งแวดล้อม สร้างฝายชะลอน้ำ บวชป่าสืบจะต๋าป่า ร่วมกับหลวงปู่พระราชจินดานายก อดีตเจ้าคณะจังหวัดลำปาง ก็ทำงานกับทีมงานครูบาอาจ๋ารย์กลุ่มเนี้ย ศรัทธา พอเปิ้นมีงาน เปิ้นก็ระลึกนึกเถิงว่า โอ้ อันต้านมหาสมชาติอยู่ตี้ไหนฮะ ฮ้องมาใจ๊ก๋านใจ๊งาน มาจ้วยกั๋นกำลอ ครูบาอาจ๋ารย์เปิ้นก็ติดต่อไปหาอาตมา อาตมาพอได้ฮับทราบข่าวว่าครูบาอาจ๋ารย์เปิ้นจะมีก๋านบวชป่าสืบจะต๋าป่า ก็เลยได้เดินทางกลับมาตี้จังหวัดลำปาง มาในพื้นที่ของอำเภอเมืองปาน เปิ้นบวชป่าตี้อำเภอเมืองปานสองตี้ตวยกั๋น ศรัทธา ตี้อุทยานแห่งชาติแจ้ซ้อน ตี้ตำบลแจ้ซ้อน ก็คือบ้านโต้ง หมู่ 4 ตำบลแจ้ซ้อน ซึ่งเป๋นพื้นที่ตี้ครูบาอาจ๋ารย์ ต้านพระครูโสภณพัฒนวิกรม รองเจ้าคณะอำเภอเมืองปาน เป๋นผู้ตี้ทำโครงก๋านอนุรักษ์ฮักษาป่านี้มาเป๋นเวลา 20 กว่าปี๋ พื้นที่ตี้ดูแล 2,000 กว่าไร่ ศรัทธา ตี้ผ่านมาก็บ่มีปัญหาอุปสรรคอะหยังเนาะ คนจาวบ้านก็จ้วยกั๋น แล้วก็อนุรักษ์กั๋น บ่มีก๋านตัดไม้ทำลายป่า แต่ปี๋ตี้ผ่านมาฮู้สึกว่าจะมีกลุ่มนายทุนมาจากต่างประเทศเนาะ ร่วมกับกลุ่มทุนในประเทศไทย แล้วก็คนบ่หวังดีต่อประเทศชาติบ้านเมือง ต่อบ้านต่อจองของตั๋วเก่า เป๋นไส้ศึก ศรัทธา มาจี้ว่าในป่าแห่งนี้มีต้นไม้ ไม้ประดู่ ไม้มีค่านี่หลายต้นตวยกั๋น เขาเลยมาลักตัดนะ ช่วงฤดูฝนของปี๋ตี้ผ่านมา ลักตัดไปประมาณ 10 กว่าต้น ขนย้ายไปได้ประมาณห้าหกต้นแล้ว ศรัทธา ตี้เป๋นจ๋ำนวนเงินเปิ้นบอกว่าต้นละเป๋นล้านว่ะ ศรัทธา ก็ดี จังหวะดีตี้ว่าพอดีอันตังปี้น้องจาวบ้านเปิ้นไปหันใส่ต้นไม้ตี้ถูกโค่นล้มลงไปนั้น โอ้ ทีแรกเปิ้นบ่ฮู้เนาะ พอดีไฟไหม้ เปิ้นไปดับไฟก็ไปหันใส่ต้นไม้ ต้นโค่นล้มลงไป แล้วก็มีก๋านแผ้วถางตาง แล้วก็มีก๋านลำเลียงต้นไม้ตี้โค่นไปแล้วไปห้าหกต้นแล้วอะ จาวบ้านก็เลยพ้องจับกั๋น สุดท้ายก็จับได้ พอจับได้ ต๋อนนี้ก็ปรากฏว่าสาวไปเถิงตั๋วใหญ่ๆ บ่ได้ ศรัทธาปี้น้องตังหลาย ก็จับได้แต่ตั๋วน้อยๆ คนตี้ฮับจ้างมาขนมาเอามาชักลากต่ออั้นเนาะ ครูบาอาจ๋ารย์เปิ้นก็มากึ๊ดกั๋นว่า โอ้ ถ้าเฮาป่อยไปอย่างอี้นี่ นับวันเขาก็ยิ่งมารังแกปี้น้องจาวบ้าน รังแกต้นไม้ของเฮา มาลักตัดลักหยัง ควรตี้เฮาจะได้ตั้งก๋องทุน ควรตี้เฮาตังหลายจะทำพิธีบวชป่าสืบจะต๋าป่ากั๋น หื้อเป๋นเรื่องเป๋นราวอีกครั้งนึ่งเนาะ เปิ้นก็เลยจัดกั๋นเมื่อวันตี้ 24 ศรัทธา ตี้ตำบลแจ้ซ้อน บ้านโต้ง ตำบลแจ้ซ้อน วันตี้ 23 อาตมาเดินทางกลับ เดินทางจากอันวัดเหล่ามณฑามาก็จ้วยเปิ้นตี้บ้านโต้งแจ้ซ้อน จากนั้นก็เดินตางไป เสร็จจากบ้านโต้งแจ้ซ้อนวันตี้ 24 ก็เดินทางไปตี้บ้านหล่ายนา ศรัทธา ไปจ้วยเปิ้น ครูบาอาจ๋ารย์วัดศรีสุพรรณกับหลวงปู่ดอย เปิ้นไปสร้างพระเจ้าทันใจ๋ไว้ตี้ป่าจ๊าของบ้านหล่ายนา ตี้วังแม่ตะเคียน เปิ้นได้ไม้ตะเคียนใหญ่อยู่หั้นสองต้น เอาออกมาเมื่อปี๋ 2564 จาวบ้านตังหลายเปิ้นก็ว่า โอ้ ได้แม่ตะเคียนมาไว้แล้วเนาะ ก็ควรจะเอาพระพุทธเจ้า พระพุทธรูปมาประดิษฐานไว้ตี้นี่ เป๋นพระเจ้าทันใจ๋ หื้อศรัทธาญาติโยมมาขอโจคขอใจ๊ได้เร็วทันใจ๋ ว่าอั้นประมาณนี้กั๋นเนาะ เปิ้นทำพิธีเบิกเนตรพระเจ้าวันตี้ 25 อาตมาไปนอนวันตี้ 24 นอนกับหลวงปู่ดอยปุ้น ศรัทธา ไปจัดรายก๋านปุ้นคืนนึ่ง วันตี้ 25 ร่วมพิธีกับเปิ้นเสร็จแล้วก็เดินตางมาตี้วังเหนือ ศรัทธาญาติโยมได้ยินอาตมาประกาศจื้อเสียงเรียงนามของศรัทธาบ้านหล่ายนาตะกี้ เวียงป่าเป้า แล้วก็แหมชุดนึ่งประกาศของวังเหนือ ก็คือเสร็จจากหล่ายนาแล้วอาตมาเดินทางมาตี้วัดทุ่งเป้า อำเภอวังเหนือ จังหวัดลำปางของเฮา เขตติดต่อกับจังหวัดเจียงฮาย ก็คืออำเภอเวียงป่าเป้าเนาะ ซึ่งตี้วังเหนือนั้นมาร่วมงานศพของคุณโยมประนด วัฒนาสวัสดิ์ เป๋นโยม ผู้พิการ เป๋นประธานผู้พิการ ประธานคนพิการ ชมรมคนพิการอำเภอวังเหนือ เปิ้นได้เสียชีวิตจากไป แล้วก็ทำก๋านฌาปนกิจ แล้วเอากระดูกมาทำบุญเมื่อวันตี้ 26 อาตมาภาพฮู้จักกับคุณประนดเป๋นก๋านส่วนตั๋วตวย แล้วก็ได้ฮู้จักลูกบุญธรรมของคุณประนด น้องเจ้าขุน เด็กชายตี้บ่มีแขน เป๋นเด็กดี อาตมาก็อุปถากอุปถัมภ์ละอ่อนคนนี้ตวย ก็เลยได้ไปจ้วยงานศพเปิ้น โดยก๋านไปประชุมคณะสงฆ์อำเภอวังเหนือ หื้อหลวงป้อเจ้าคณะอำเภอวังเหนือเป๋นประธานในงานบำเพ็ญกุศลงานศพของคุณโยมประนด พร้อมกับคณะสงฆ์อำเภอวังเหนือ อาตมาไปเป๋นผู้ประสานงานหื้อกับเปิ้น ศรัทธา ก็ได้เดินทางไปจ้วยก๋านจ้วยงานกับครูบาอาจ๋ารย์ แตนครูบาอาจ๋ารย์ตี้วังเหนือ วันตี้ 25 ไปเถิงหั้นเนาะ วันตี้ 26 เปิ้นทำบุญ วันตี้ 26 นั้นก็มีเครือข่ายคลื่นสีขาว ปี้น้องหมู่เฮาตี้ฟังรายก๋านกั๋น ตางคลื่นสีขาวก็ไปร่วมงานกั๋นนัก ศรัทธา ปี้น้องตางเวียงป่าเป้าก็ไปกั๋นหลายคน โดยเฉพาะชมรมป้อน้อยป้อหนานอำเภอเวียงป่าเป้านี้ เปิ้นก็ไปกั๋นหลายต้านตวยกั๋น ต้านป้อหนานนัชวิน ป้อหนาน โอ้ หลายต้านตวยกั๋น ประธานสภาวัฒนธรรมของอำเภอเวียงป่าเป้าเนาะ เปิ้นไปกั๋น และตี้สำคัญก็คือครูบาอาจ๋ารย์เครือข่ายของเฮา ต้านพระครูอภิวัฒนวิกรม ไปเป๋นตั๋วแทนของเครือข่ายคลื่นสีขาว ไปร่วมบุญในงานศพครั้งนี้ตวย เพื่อจะหื้อกำลังใจ๋กับเด็กดีคนนึ่ง เด็กกตัญญูคนนึ่ง คือน้องเจ้าขุน เด็กชายตี้บ่มีแขน เด็กคนนี้เป๋นผู้ตี้น่าสงสารมาก ศรัทธาญาติโยม เปิ้นมีป้อมีแม่ของเปิ้น แต่ว่าบุญหยังเปิ้นบ่ฮู้เนาะ ป้อแม่ของเปิ้นนี้บ่ค่อยได้สนใจ๋เปิ้นสักเต้าใด เนื่องจากมีปัญหาตางครอบครัว เปิ้นดูแลบ่ได้ ก็เปิ้นก็เอามาฝากไว้กับชมรมผู้พิการของอำเภอวังเหนือ คุณประนดและคุณปราณี วัฒนาสวัสดิ์ ก็ฮักละอ่อนคนนี้เลี้ยงดูเป๋นลูกเป๋นเต้า ศรัทธา น้องเจ้าขุนก็เลยมาฮักมาติดพันกับคุณประนดและคุณแม่โดเนี่ย คุณปราณี วัฒนาสวัสดิ์เนี่ย เหมือนกับลูกของเปิ้นเลย ศรัทธาญาติโยม อาตมาไปหันก็เอ็นดูสงสารละอ่อนคนนี้ เพราะเขาบ่มีแขนอย่างนึ่ง แต่ตี้เอ็นดูนักกว่านั้นก็คือ เขาได้สูญเสียป้ออุปถัมภ์ ป้อบุญธรรมไป คือโยมป้อประนด คุณป้อประนดไป ก็ไปเป๋นก๋ำลังใจ๋หื้อละอ่อนเขาได้มีก๋ำลังใจ๋สู้ชีวิตต่อไป ในท่ามกลางมรสุมชีวิตตี้จะต้องต่อสู้ไปหน้านี้นักหนา ศรัทธาญาติโยม เสร็จจากตี้วังเหนือแล้ว อาตมาก็เดินทางกลับมาสุนทรมุนีได้คืนเดียว จากนั้นก็เดินทางปิ๊กกลับไปแหม ไปตี้อำเภอเมืองปาน ไปตี้ตำบลหัวเมือง สุดเขตอำเภอเมืองปาน ศรัทธา ตำบลหัวเมือง ไปตี้ขุนน้ำแม่ต๋อม ปะโต๊ะ ครูบาอาจ๋ารย์เปิ้นบอกว่า บ่าแลงวันจันทร์นี้ต้านมหาจัดรายก๋านตั้งแต่ 16 นาฬิกาไปเถิง 18 นาฬิกาไปเถิง 20 นาฬิกาเน่อ ฮับปากเปิ้นจะดี ครับผมอาจ๋ารย์ ได้เลย วะ พอไปเถิงสถานตี้ตี้จัดก๋านบวชป่าตี้ต้นน้ำแม่ต๋อม ศรัทธาญาติโยมตังหลาย บ่มีสัญญาณอินเทอร์เน็ตดับปิ้ง ศรัทธาเหย บ่มีสักเม็ดเลย โทรศัพท์ก็ใจ๊บ่ได้ บ่ต้องไปอู้เถิงเรื่องอื่นเลย สัญญาณอินเทอร์เน็ตอย่างต่างไปใจ๊ได้อย่าง ศรัทธา สัญญาณโทรศัพท์มือถือบ่มีสักขีดนะ ดับปิ้งเย็นวอย เพราะว่าเข้าไปในป่าในดงบ่มีบ้านคน แล้วก็ห่างจากชุมชนนักเหีย ศรัทธา ตางไปก็ยาก ไปเถิง กว่าจะไปเถิงได้ก็ยากแล้ว ถ้าจะกลับออกมาตางนอกหื้อเป๋น 10 กิโลมาจัดรายก๋าน มันก็จะลำบากคนขับรถนำไป จะอันตรายตวย แล้วก็ช่วงต๋อนเย็นต๋อนแลงต๋อนค่ำนั้นเปิ้นซ้ำสวดมนต์ สวดมนต์ทำวัตรสวดมนต์ปฏิบัติธรรมหั้นตวย แล้วก็มีพระสงฆ์บ่นักเหีย สี่ห้ารูป ถ้าอาตมาหนีเปิ้นมาแหมรูปนึ่ง โอ้ ครูบาอาจ๋ารย์ก็บ่มีใผ ก็เลยจ๋ำเป๋นอันบ่มอยู่ใต้เปิ้นปุ้น บ่ได้ออกมาจัดรายก๋านสักกำ โอ้ จะโทรไปหาใผก็โทรบ่ได้ ก็เป๋นห่วงนอนบ่หลับ ศรัทธา กั๋วครูบาอาจ๋ารย์เปิ้นจะตำหนิเอาว่า โอ้ ต้านมหานี้จะใด ฮับปากแล้วบ่ทำหน้าตี้ จะฮับปากเนี่ยอย่างเนาะ ก็บ่ม่วนใจ๋นะ เฮาเป๋นผู้น้อยเนี่ย ฮับใจ๊ครูบาอาจ๋ารย์ แต่ก็ดีอยู่อย่างครูบาอาจ๋ารย์ของอาตมา ต้านพระครูอภิวัฒน์เปิ้นเข้าใจ๋ เปิ้นว่ามันเป๋นเหตุสุดวิสัย จะไปกึ๊ดหยังต้านมหา ผมก็เข้าใจ๋กาอี้นะ ก็เลยได้สบายใจ๋ ก็พอดีว่าต๋อนตี้อาตมาบ่ได้จัดเนี่ย มีก๋านลองเครื่องพอดีว่า ต้านอาจ๋ารย์มหานพดล สุวรรณเมธี เป๋นเจ้าคณะอำเภอวังเหนือ อาตมากับน้องดิวเนี่ยไปติดตั้งสถานีวิทยุเคลื่อนที่หื้อเปิ้น สามารถออกอากาศได้ตี้วัดบรรพตสถิตตี้เปิ้นเป๋นเจ้าอาวาสอยู่ เวลาจัดรายก๋านในคลื่นสีขาว เปิ้นก็จะได้ใจ๊สถานีวิทยุตี้เฮาไปติดตั้งหื้อเปิ้นเนี่ย หื้อน้องดิวไปจัดก๋านหื้อเปิ้น เขาก่ำลังลองเครื่องอยู่พอดีวะศรัทธา ก็เลยจับเบ๊ะพอดี อาจ๋ารย์เปิ้นก็เลยได้ออกอากาศเข้ามา บ่ฮู้ว่าในเครือข่ายคลื่นสีขาวได้ฮับก่อนะ แต่ว่าของวิทยาลัยสงฆ์นครลำปางเนี่ย ได้เกาะสัญญาณไปออกอากาศ วันนั้นก็มีศรัทธาญาติโยมโทรมาแจ้งว่า โอ้ ดีใจ๋ ได้ฟังน้ำฟังธรรมจากครูบาอาจ๋ารย์อีกท่านนึ่งแล้ว ท่านอาจ๋ารย์มหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เปิ้นเตสน์ม่วนดีวะ ก็เสียงเปิ้นก็เพราะดีอาจ๋ารย์ อาตมาก็บอกว่า โอ้ ศรัทธาญาติโยม อาตมานี่ถ้าอู้เถิงความเก่งกล้าสามารถ เรื่องน้ำเรื่องธรรมนี่สู้ต้านอาจ๋ารย์เปิ้นบ่ได้ ต้านอาจ๋ารย์นี่เปิ้นอบรมละเด็กละอ่อนไปเถิงคนเฒ่าคนแก่ผู้สูงอายุ หน่วยงานองค์กรราชก๋านต่างๆ แต่ละวันมีคิวตลอดบ่ว่างเลย อบรมตลอด เปิ้นเป๋นผู้ตี้มีความสามารถ เป๋นนักปฏิบัติ เป๋นสุปฏิปันโน อาตมาก็แจ้งศรัทธาญาติโยมไป ศรัทธาญาติโยม วันนี้ก็เช่นเดียวกั๋น ความจริงนี้รายก๋านต๋อนค่ำนี้จะเป๋นรายก๋านของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี 18 นาฬิกา เถิง 20 นาฬิกา ก็เสียดายว่าวันนี้ท่านอาจ๋ารย์ในฐานะตี้เปิ้นเป๋นเจ้าคณะอำเภอวังเหนือ ต้องเดินทางไปทำหน้าตี้ไกล่เกลี่ยเนาะ มีกรณีพิพาทตี้คณะสงฆ์อำเภอวังเหนือต้องร่วมกั๋นดูแล โดยเฉพาะผู้ตี้เป๋นเจ้าคณะอำเภอเนี่ยต้องฮับทราบปัญหาของพระสงฆ์ แล้วก็ต้องไปจ้วยไกล่เกลี่ย เปิ้นก็ไปทำหน้าตี้ของเปิ้น เวลาตี้จะจัดรายก๋านพอดีศรัทธา เวลาช่วงเจ๊านี้เปิ้นไปอบรมสองตี้วะ ต๋อนเจ๊ากับต๋อนบ่ายนี่บ่ว่าง ก็เลยไปบ่ได้ ก็นัดหมายว่าไปต๋อนเย็น พอต๋อนเย็นปุ๊บก็เลยบ่ได้จัดรายก๋านสักกำ ก็เลยว่าต๋อนเย็นนี้อาตมาก็เข้ารายก๋านแตนครูบาอาจ๋ารย์ท่านพระอาจ๋ารย์พระมหานพดล สุวรรณเมธีแหมเนาะ เล่าเถิงเรื่องตี้ไปบวชป่าสืบชะต๋าป่าตี้น้ำแม่ต๋อมศรัทธา ต๋ำบลหัวเมือง อำเภอเมืองปาน จังหวัดลำปาง ซึ่งน้ำแม่ต๋อมนี้มันมีเขตติดต่อกับอำเภอเวียงป่าเป้าเฮา ถ้าทะลุจากแม่ต๋อมไป ข้ามดอยไปหน่อยเดียวก็เข้าไปบ้านปางอาย แม่ขะจานศรัทธา ตี้อันบ้านน้ำพุร้อน เวียงป่าเป้าของเฮาแถวๆ นั้นนะ แถวๆ บ้านปางอายนั้นเลย โอ้ มันเป๋นเขตติดต่อตี้ติดต่อกับตังดอยนางแก้ว ม่อนพระศรีสองเมืองเฮาหั้นเหมือนกั๋นศรัทธา สุดเขตเมืองปานเลย ตี้ไปวันนั้นนะ ก็เลยบ่มีคลื่น บ่มีสัญญาณ โอ้ ไปอยู่กับธรรมชาติ มีความสุขขนาดศรัทธาเหย ความอย่างนึ่งก็คือกังวลบ่ได้จัดรายก๋าน แต่อย่างนึ่งก็คือได้ไปหันธรรมชาติสิ่งแวดล้อม มีน้ำไหลจากลำห้วยมา มีปู มีป๋า มีต้นไม้ มีต้นกล้วย มีต้นไม้ใหญ่ๆ สูงศรัทธา นอนก๋างคืนคืนนั้น นึกว่าฝนจะตก ดีว่าฝนบ่ตก ฮำก๋างเต็นท์อยู่ในป่า ฝนบ่ตก แต่มดกวนนิดหน่อยเนาะ มดง่ามนัก ปะโธ่ศรัทธา ดีว่าเป๋นเต็นท์ตี้กั๋นมดได้ มดเข้าไปหาบ่ได้ ก็เลยได้นอนพักผ่อนอยู่ในป่าคืนนึ่ง โอ้ ในบรรยากาศเงียบสงบ เสียงกบเสียงเขียดฮ้องเศร้าศรัทธา อกอักอกอับนะ ถ้าเป๋นคนตี้บ่เกยนอนป่าจะกั๋ว เสียงอย่างเป็ดอย่างนี้ศรัทธา อับ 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 ก็มี เขียดเป๋นเขียดอะหยังบ่ฮู้นะ นอนก๋างคืน ต๋อนเจ๊ามาเปิ้นก็มีพิธีสืบชะต๋าป่า ทำวัตรสวดมนต์ปฏิบัติธรรมแล้ว เปิ้นก็มีพิธีเจริญพระพุทธมนต์สืบชะต๋าป่าบวชป่า มีนายอำเภอเมืองปานไปร่วมงาน มีกำนันผู้ใหญ่บ้านในต๋ำบลหัวเมือง ต๋ำบลใก้เคียง ท้องตี้ท้องถิ่น ต๋ำบลหัวเมือง และต๋ำบลใก้เคียงไปร่วมก๋านร่วมงาน หน่วยงานองค์กรเกี่ยวกับป่าไม้ อุทยานแห่งชาติแจ้ซ้อนก็ไป หัวหน้าไฟป่าก็ไป โอ้ มวลชนตี้ไปร่วมงานวันนั้นหนาต๋าศรัทธา เป๋นปันคนหันจะได้ จาวบ้านปี้น้องบ้านหัวเมืองเปิ้นก็ทำโรงทานมาจ้วยกั๋น เอาโรงทานมาจ้วยกั๋น พ่องก็เอาโรงทานมาจากต่างบ้านต่างจอง หัววัดหัววาต่างๆ ก็มาจ้วยกั๋น พิธีในวันนั้นเนี่ยเปิ้นสรงน้ำพระเจ้าทันใจ๋ พระศรีสองรักตวย แล้วก็อันมีก๋านบวชป่าสืบชะต๋าป่าตวย เปิ้นก็เลยมีหัววัดมาร่วมบุญตวยกั๋นนักเนาะ ปัจจัยวันนั้นก็น่าจะได้พอสมควรตี้ตั้งเป๋นก๋องทุนพิทักษ์สิ่งแวดล้อม ดูแลน้ำดินน้ำป่าของขุนน้ำแม่ต๋อม น้ำแม่ต๋อมเป๋นน้ำตี้หล่อเลี้ยงปี้น้องประชาชนของอำเภอเมืองปานของเฮา พื้นตี้ต๋ำบลหัวเมือง สดไปเถิงต๋ำบลวิเศษนคร อำเภอแจ้ห่ม จังหวัดลำปางของเฮา น้ำสายนี้ไหลลงไปรวมกับแม่น้ำแม่สอย แม่น้ำแม่มอน ไปแม่น้ำแม่มอน แล้วก็ไปแม่น้ำแม่สอย จากแม่น้ำแม่สอยก็ไหลลงแม่น้ำวัง เจอกับแม่น้ำตี้มาจากอำเภอวังเหนือ ศรัทธา ไหลลงเป๋นน้ำวัง ลงไปตี้เขื่อนกิ่วลม ก็นับว่าเป๋นสายเลือด สายน้ำ สายธารแห่งชีวิต ตี้หล่อเลี้ยงปี้น้องประชาชนในอำเภอเมืองปาน อำเภอแจ้ห่ม ตลอดเถิงป๋ายน้ำตังหลายจากจังหวัดลำปางของเฮาล่องไปเถิงแม่น้ำเจ้าพระยา น้ำสายนี้มีบทบาทในก๋านไปเติม ไปเติมน้ำในมหาสมุทร ศรัทธาญาติโยม เพราะฉะนั้น ก๋านตี้ครูบาอาจ๋ารย์เปิ้นไปอนุรักษ์ฮักษาป่า ฮักษาต้นไม้ไว้ บ่ใจ้ว่า โอ้ เปิ้นอนุรักษ์ตี้เมืองปาน ก็จะใจ๊ได้แต่คนเมืองปาน บ่ใจ้อั้น ศรัทธา ก๊าซออกซิเจน อากาศตี้เฮาหายใจ๋เนี้ย ต้นไม้ตังหลายสังเคราะห์แสงแล้ว ป่อยอากาศออกซิเจนไป อากาศนี้ก็ลอยไปทั่ว ศรัทธา ทำหื้อคนตังหลายมีอากาศออกซิเจนหายใจ๋ บางประเทศบ่มีต้นไม้ บ่มีใบหญ้า ศรัทธา สุขภาพเขากับคนบ้านเฮาจะแตกต่างกั๋น คนบ้านเฮาเนี่ย โอ้ ผิวพรรณวรรณะก็ดี สุขภาพพลานามัย อายุของคนบ้านเฮาเฉลี่ยแล้วยั่งยืนกว่าชาวยุโรปประเทศตี้เปิ้นมีสิ่งแวดล้อมตี้บ่ดี สิ่งแวดล้อมตี้จะดีส่วนใหญ่ต้องอาศัยมีป่า มีน้ำ มีป่า มีดินตี้อุดมสมบูรณ์ พระสงฆ์องค์สังฆเจ้าร่วมด้วยจ้วยกั๋นกับศรัทธาญาติโยมส่วนใหญ่ ศรัทธา คณะกลุ่มตี้อาตมาไปทำงานตวยเนี่ย คือพระสงฆ์ตี้ออกหน้าก่อน ตี้ออกตั๋วก่อน ตี้จวนจาวบ้านเนี่ย ส่วนมากท้องตี้ท้องถิ่นก็ฟังว่าพระสงฆ์จะว่าจาใดตังนั้นเนาะ พระสงฆ์องค์สังฆเจ้านอกจากจะมีบทบาทในก๋านสอนน้ำสอนธรรมแล้ว ก็ยังมีบทบาทในก๋านอนุรักษ์ฮักษาธรรมชาติสิ่งแวดล้อม อาตมาเกิดมาจาตินี้ สูมาเต๊อะ ใจ๊กำว่าจาตินี้ มีบุญ มีบุญอะหยังศรัทธา มีบุญตี้ได้ทำกิจกรรมกับครูบาอาจ๋ารย์ตี้เปิ้นเป๋นต๋นเมตต๋าแต๊ หลวงป้อเจ้าคณะอำเภอแจ้ห่มเนี่ย ถ้าอู้เถิงเนี่ย เออ บ่ต้องไปเยียะอย่างอั้นก็ได้ เป๋นเจ้าคณะอำเภอฮับกิ๋นฮับตานไปวันๆ ก็ปอ แต่เปิ้นบ่เพียงพอแค่นั้น เปิ้นบอกว่าหน้าตี้ในฐานะตี้เฮาเป๋นลูกเป๋นหลานของคนของประเทศชาติไทยเฮาเนี่ย ควรจะจ้วยกั๋นอนุรักษ์ฮักษาธรรมชาติสิ่งแวดล้อม เพราะเฮาเกิดมากับธรรมชาติอย่างอี้ ถ้าบ่มีธรรมชาติตี้ดี บ่มีดิน บ่มีน้ำ บ่มีป่า เฮาจะเอาข้าวเอาป๋าตี้ไหนมากิ๋น เถิงวันนี้ป่าไม้ถูกทำลาย ถ้าพระสงฆ์องค์สังฆเจ้าบ่ออกมาจ้วยกั๋นปกป้องฮักษา ต่อไปลูกหลานเฮาจะเยียะจาใด ศรัทธาลองกึ๊ดผ่อเต๊อะ ครูบาอาจ๋ารย์อย่างอี้เนี่ย เฮาโจคดีกับบ่ดี ตี้เกิดมาเป๋นสัตถิเวหาริก เป๋นลูกของเปิ้น เปิ้นเป๋นอุปัชฌาย์ของเฮา พระครูโสภณพัฒนวิกรมเนี่ย ทำงานเรื่องสิ่งแวดล้อมมาเป๋น 20-30 ปี๋ สถานนี้เจ้าคณะตำบลหัวเมืองก็เช่นเดียวกั๋น มีปณิธานเหมือนกับครูบาอาจ๋ารย์หมู่นี้ อาตมาได้มีโอกาสไปรับใจ๊ครูบาอาจ๋ารย์แบบนี้ ฮู้สึกว่าตั๋วเองนี่มีคุณค่าในชีวิตของตั๋วเก่าและมีบุญ แล้วตี้นักกว่านั้นก็คือ โอ้ อาตมาบวชมาครั้งนี้แค่ปี๋ 2 ปี๋ ศรัทธาได้รับเมตต๋าจากครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว อาตมาบ่ได้ยกยอเปิ้น แต่ว่าญาติโยมลองกึ๊ดตวยอาตมาไป ถ้าเปิ้นบ่หื้อโอกาสอาตมา ถ้าเปิ้นบ่ไว้วางใจ๋หื้ออาตมามาจัดรายก๋านวิทยุตวยเปิ้นอย่างอี้ ศรัทธาญาติโยมจะมีโอกาสฮู้จักอาตมาได้ก่อ เป๋นไปบ่ได้เนาะ แล้วก็อาตมาเนี่ยจะอู้เก่งแค่ไหน ไปขออู้กับเปิ้นต๋ามสถานีวิทยุต่างๆ ใผจะยอมฮับอาตมาได้ แต่นี้ทุกคนยอมฮับอาตมาได้ก็เพราะว่าครูบาอาจ๋ารย์เปิ้นเปิดตางหื้อ เปิ้นแป๋งตางหื้อ เปิ้นเผี้ยวตางหื้อ เปิ้นเปิดโอกาสหื้ออาตมามาจัดรายก๋านตวยเปิ้น อาตมาถือว่าอันนี้ก็เป๋นบุญของอาตมาเหมือนกั๋น ตี้ได้มารับใจ๊ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว ทุกรูปทุกองค์ ศรัทธา ตี้ศรัทธาญาติโยมได้ฟังเปิ้นจัดรายก๋านเนี่ย อาตมาถือว่าเป๋นลูกสุดท้อง เป๋นน้องสุดท้ายของเปิ้นนะ เพราะว่าพรรษาก๋านน้อย 2-3 พรรษา เถิงอายุจะนัก พระสงฆ์เปิ้นนับตี้พรรษาก๋าน ศรัทธา ความฮู้ความสามารถตังโลกนี้บ่ต้องอู้เถิงกั๋น มาบวชเป๋นพระสงฆ์องค์ข้าเจ้า เอาอาวุโส เอาน้ำเอาธรรมเป๋นตี้จั้งตี้เปิ้งเป๋นหลัก บ่ได้เอาอายุพรรษาของก๋านเป๋นคนไปจาวบ้านมาจับกั๋น เอาอายุพรรษาของก๋านเป๋นพระสงฆ์องค์สังฆเจ้ามาเป๋นมาตราวัดกั๋น ครูบาอาจ๋ารย์ของอาตมาแต่ละรูปละองค์นี่ ต้านพระครูอภิวัฒน์นี่เป๋น 20 กว่าพรรษามาแล้วศรัทธา ตุ๊ลุงยองก็ดี ต้านอาจ๋ารย์วรรณชัยก็ดี ต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์ก็ดี ต้านพระครูวรธรรมนาถก็ดี ต้านพระครูสุเมธก็ดี หลวงปู่ดอยก็ดี ครูบาศรีหมื่น ทุกต๋นทุกองค์ศรัทธา ในเครือข่ายของเฮา เป๋นผู้ตี้มีคุณธรรมสูงสุดตึงนั้นเนาะ ตังโลกก็นัก ตังธรรมก็นัก พรรษาก๋านก็สูง แต่ว่าอาตมาได้มาป๋อมมาป๋นอยู่กับครูบาอาจ๋ารย์กลุ่มนี้ มาทำงานร่วมกับเปิ้น นับว่าเป๋นบุญของอาตมาศรัทธาตังหลาย แล้วมีโอกาสมาปบมาปะกับศรัทธาอี่ป้ออี่แม่ตังหลาย ซึ่งเป๋นผู้ตี้ชอบฟังน้ำฟังธรรม ชอบทำบุญสุนทรทาน ชอบกิ๋นชอบตาน ได้เมตต๋าหื้อก๋ำลังใจ๋อาตมา ปะตี้ไหน โอ้ ต้านมหา ต้านอาจ๋ารย์ อี่แม่ฟังอยู่นา ต้านมหา ต้านอาจ๋ารย์ อี่แม่ขอฮอมก้าน้ำก้าไฟจิ่ม อย่างอี้ตลอดศรัทธา บ่หื้ออาตมาบอกว่าตั๋วเก่าเป๋นคนมีบุญได้จาใด บุญกุศลตี้เฮาสร้างไว้ศรัทธา เปิ้นบอกว่าทุกอย่างบ่ได้เกิดขึ้นด้วยเหตุบังเอิญ ทุกสิ่งทุกอย่างตี้เกิดขึ้นนี้ ก๋านตี้อาตมามาปบมาปะกับครูบาอาจ๋ารย์กลุ่มตี้ทำงานสิ่งแวดล้อมตวยกั๋น ได้มาเป๋นสัตถิวิหาริกของหลวงป้อพระครูวินิจวรการ บ่ใจ้เรื่องบังเอิญศรัทธา เป๋นบุญตี้เฮาสร้างร่วมกั๋นมาบ่ฮู้กี่เจ้นกี่จาติ แล้วก็ก๋านตี้อาตมามาบวชในครั้งนี้ มาปบมาปะ ได้รับเมตต๋าจากครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวแหม ศรัทธาญาติโยมว่ามันเกิดขึ้นง่ายกาเนาะ ถ้าบ่ได้สร้างบุญมาแต่ก่อน คงบ่ปบบ่ปะกั๋น อาตมากับครูบาอาจ๋ารย์ตังหลายก็คงจะเป๋นครูบาอาจ๋ารย์กั๋นมาหลายภพหลายจาติเช่นเดียวกั๋น มาครั้งนี้มันก็เป๋นตี้แปลกว่าได้มาปบมาปะเปิ้น เปิ้นเมตต๋าอาตมา ฉะนั้นอาตมาก็เลยปณิธานของตั๋วเก่าเนี่ย หนึ่ง งานของส่วนตั๋วก็ต้องทำหื้อดีตี้สุด งานของครูบาอาจ๋ารย์ อุปัชฌาย์อาจ๋ารย์ก็จะฮับใจ๊หื้อดีตี้สุด งานของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวตี้เปิ้นเมตต๋าต่ออาตมานี้ อาตมาก็จะทำหื้อดีตี้สุด จ้วยเหลือสุดชีวิตศรัทธา บ่กึ๊ด ถ้านับเรื่องส่วนตั๋วนี้อาตมาถือว่าเป๋นรอง เอาเรื่องส่วนรวม เอาเรื่องของครูบาอาจ๋ารย์มาเป๋นหลัก อาตมาจะยั้งจ้วยครูบาอาจ๋ารย์ก็ต่อเมื่อตั๋วเก่าบ่มีบ่าบ่มีแฮง สุขภาพบ่แข็งแรงแล้วเต้าอั้น ถ้าบ่ายังมีแฮงยังมีอยู่เนี่ย ครูบาอาจ๋ารย์มีก๋านมีงาน อาตมาก็จะจ้วยเหลือแบบเนี้ยตลอดไปเนาะ อย่างวัดเหล่ามณฑาตี้อาตมาได้อู้เถิงผ่านไปเมื่อสักครู่ตะกี้นั้น ศรัทธาญาติโยม จริงๆ แล้ว เป๋นงานของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวตี้ไปอุปถัมภ์เป๋นก๋านส่วนตั๋ว ต้านพระครูอภิวัฒน์ ต้านพระครูกัลยาณปราโมทย์ เปิ้นก็ไปจ้วยกั๋นเป๋นก๋านส่วนตั๋ว แต่เฮากึ๊ดว่า อาตมากึ๊ดว่า ในเมื่อครูบาอาจ๋ารย์เปิ้นออกหน้าแล้ว เฮาตังหลายในฐานะตี้อยู่ในเครือข่ายเดียวกั๋น ก็ควรจะร่วมด้วยจ้วยกั๋น จ้วยกั๋น เอากั๋นเป๋นกั๋น กะเดียวก็เรียบร้อย กะเดียวก็เสร็จเนาะ บ่าเดี่ยวนี้ศรัทธาปี้น้องตางเวียงป่าเป้าก็มีหลวงปู่ดอย ต้านครูบาศรีหมื่น ครูบา ต้านอาจ๋ารย์เสาแก้ว หลวงป้อวัดห้างต่ำ ก็ได้ร่วมด้วยจ้วยกั๋นเป๋นบ่าเป๋นแฮง เป๋นสะพานบุญหื้อกับครูบาอาจ๋ารย์ ต่อไปอาตมากึ๊ดว่าถ้าตานผ้าป่าเดือนธันวานี้ จะใดก็ต้องครบ จั่งใดก็ต้องกุ้มตี้จะมอบซื้อตี้ดินหื้อกับวัดเหล่ามณฑาเนาะ อันนี้ก็กึ๊ดในสิ่งตี้ดีไว้ ทำในสิ่งตี้ดีไว้ เพราะเจื้อว่าคุณงามความดีนั้นมีจริง ทุกอย่างบ่เกิดโดยเหตุบังเอิญศรัทธา มีเหตุมีผลตังนั้น อย่างศรัทธาญาติโยมเกยฟังนิทาน หรือว่าเกยฟังเรื่องในธรรมบทเนาะ ตี้มีภิกษุกลุ่มนึ่งเนาะ เดินตางไปวะ เดินตางจะไปเฝ้าพระพุทธเจ้าหลังออกพรรษาแล้ว เดินตางจากตี้เปิ้นจ๋ำพรรษาอยู่ เดินระหว่างตางมา ผ่านหมู่บ้านแห่งนึ่ง โอ้ หันว่าอันไฟไหม้ ไฟไหม้อันบ้าน ไฟไหม้บ้าน ในบ้านสมัยก่อนเปิ้นจะมีหลองข้าวเนาะ ตุ๊ข้าวหลองข้าว แล้วกั้งเพียง มีเสวียนตี้เปิ้นเอาตี๋ข้าวนะศรัทธา แล้วก็ปรากฏว่าไฟไหม้แล้วก็มันมีลมกั๋นโชก ลมกั๋นโชกเอาอันเฟียงเอาฟางเนี่ย ตี้ไหม้อยู่ลุกโจโลโจโลเนี่ย ลอยขึ้นไปบนอากาศเหมือนกับเป๋นพวงมาลัยว่ะศรัทธา ลอยขึ้นไปหมุนขึ้นไปบนอากาศเป๋นไฟลุกโจโลโจโล ขึ้นไปบนอากาศ ปรากฏว่ามีก๋าตั๋วนึ่งบินผ่านมา เอาคอไปซุบใส่พอดีว่ะ เอาคอไปซุบใส่ตัดพวงมาลัยเพลิงนั่นน่ะ โอ้ ต๋ายก็ศรัทธา พวงมาลัยเพลิงพอซุบใส่ปุ๊บก็ลัดคอก๋าตั๋วนั้นไว้ เหมือนกับเป๋นสิ่งตี้มีคนไปจับก๋าตั๋วนั้นมัดไว้ตี้อัน กับอันพวงมาลัยเพลิงนั้น ก๋าตั๋วนั้นบินบ่ได้ก็ศรัทธา ไปซุบเข้าตรงนั้นก็ เพลิงก็ไหม้เผาก๋าตั๋วนั้น ร่วงหล่นลงมา ตกมาส่องหน้าพระสงฆ์ตังหลายตี้เดินผ่านไป โอ้ พระสงฆ์ตังหลายก็มากึ๊ดว่า โอ้ มันเกิดขึ้นได้จาใด อันนี้มันเป๋นอะหยัง ก๋าตั๋วนี้มันก็บินฟ้ากว้างปะเลอะปะเต๋อ มันจาใดว่าบินไปซุบใส่ตันนี้พอดี มันบ่ใจ้เรื่องบังเอิญแล้ว แต่พระสงฆ์กลุ่มนั้นก็บ่ฮู้ว่ามันเป๋นเพราะสาเหตุหยัง เพราะบ่มีอนาคตังสญาณ อตีตังสญาณ บ่มีญาณระลึกไปเถิงอดีต มองไปอนาคตได้ศรัทธา อยู่ในวิสัยของพระพุทธเจ้าเต้าอั้น ก็เลยกึ๊ดว่าถ้าไปเถิงพระวิหารเชตวัน จะไปทูลถามพระองค์ว่า ก๋าตั๋วนี้อดีตเดิมเป๋นใผ แล้วจาใดเถิงได้มาต๋ายแบบนี้ นี่น่ะ ก็มีอีกกลุ่มนึ่ง พระภิกษุอีกกลุ่มนึ่งก็เดินตางไป อันนี้บ่เตียวไปศรัทธา อันนี้เดินทางไปตางสำเภา ขี่เรือสำเภาไป ข้ามน้ำข้ามทะเลไป เพื่อจะไปเฝ้าพระพุทธเจ้า ระหว่างตี้ข้ามขี่เรือไปเนี่ย เรือก็ไปเดินทางไปก๋างมหาสมุทร ปรากฏว่า ไปดึงเจื้อเข่ออยู่ก๋างมหาสมุทรศรัทธา ตังหน้าก็บ่ไป ตังหลังก็บ่ถอย ตังหน้าก็บ่ไป ลมก็นิ่งสงบ ใบลมนี่ก๋างบ่ดาย แต่บ่มีลมมาปั๊ดมาผ่านเลย เป๋นเหตุอัศจรรย์ คนตังหลายในเรือก็ได้มาอู้กั๋นว่า เอ๊ะ แสดงว่าคนกาลกิณีต้องมีในเรือของเฮาแน่นอน ทำหื้อเรือมีเหตุเภทภัยอย่างอี้เกิดขึ้น วิธีก๋านจัดก๋านก็คือ นายเรือก็บอกว่า เอ้า เอาสลากออกมา เขียนสลากกำว่ากาลกิณีติดอยู่อันเดียว แล้วก็เอามาสูนกั๋นหั้นศรัทธา อย่างเฮาจับสลากเอามาสูน สูน สูนกั๋น แล้วก็ส่งหื้อคนในเรือเนี่ย จับกั๋นไป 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 แล้วก็เปิดพร้อมกั๋น ปรากฏว่าสลากกำว่ากาลกิณีเนี่ยไปตกตี้ภรรยาของนายเรือคนนี้ ครั้งตี้นึ่ง โอ้ ก็ตกใจ๋ว่าเป๋นไปได้จาใด ภรรยาของนายเรือคนนี้ก็เป๋นคนดีนะ เป๋นคนตี้มีเมตต๋า เป๋นคนตี้ชอบทำบุญสุนทรทาน จะว่าเป๋นคนกาลกิณีก็ยังว่าเป๋นคนงามแต๊งามว่า บ่ใจ้ก้าอี้ว่า ก็เลยจับแหมใหม่ศรัทธา อ้าว โซ่ โซ่ อันนี้บ่เอาละ จับแหมใหม่ ทำแหมใหม่ จัด เอามาสูนแหมใหม่ ส่งไปหื้อคนตังหลายจับ จับ จับ มาเปิดผ่อก็ตกนางคนนั้น ครั้งตี้สามก็ตกแม่นางคนนั้น เยียะใดศรัทธา เมื่อเป๋นอย่างอี้แสดงว่าเปิ้นเป๋นคนกาลกิณีแต๊ นายเรือก็บ่ฮู้จะเยียะจาใด เอ้า ในเมื่อเธอเป๋นคนกาลกิณี ทำหื้อคนตังหลายบนเรือนี้จะฉิบหายไปกับเธอ ก็หื้อคนตังหลายเอาก๋ำจ้งลงไปในทะเลศรัทธา อุ้มแม่นางจ้งลงไปในทะเล ตัดใจ๋อุ้มเมียจ้งลงไปในทะเล นางคนนั้นจ้งลงไปก๋างทะเลแล้ว โอ้ ก็ร้องขอชีวิต จ้วยด้วย จ้วยด้วย น้องบ่ใจ้ได้เยียะหยังผิด เอาน้องมาลอยอย่างอี้เยียะหยัง น้องบ่ใจ้เป๋นคนกาลกิณี ก็ฮ้องร้องไห้คร่ำครวญอยู่ตังลุ่มหั้น นายเรือก็ตุ๊กใจ๋ หันภาพตี้นางคนนั้นจุบหวอม จุบหวอมก็อินดู ก็เลยบอกคนตังหลายว่า ต้านตังหลาย จ้วยลงไปเอาไอ้หิน บ่าหิน เอาบ่าทรายหยังถ่วงนางคนนี้หื้อจ๋มไปเลยลูก เพราะว่าถ้าลอยอย่างอั้นเฮาบ่อยากหันว่าอั้น คนตังหลายก็ลงไปจ้วยกั๋น เอาบ่าหินมัดคอนางคนนั้นถ่วงลงไปในน้ำทะเลลึกว่าศรัทธา พระสงฆ์ตังหลายตี้มาในเรือหั้นบ่จ้างเยียะจาใดศรัทธา เพราะว่าเปิ้นเป๋นคนละกาลกิณี มาเถิงอย่างอั้นแล้วจ้วยเหลือหยังบ่ได้ เถิงจะเมตต๋าก็จ้วยหยังบ่ได้ ก็กึ๊ดว่า เอ๊ะ เป๋นกรรมหยังของนาง เอ๊ะ นางก็เป๋นคนตี้มีลักษณะดี จาใดว่าเป๋นกาลกิณีได้จาใด ถามสามีก็บอกว่าเขาก็เป๋นคนดีนะ เป๋นคนมีตระกูล ทำบุญสุนทรทานตลอด ผมก็บ่เข้าใจ๋ว่าจาใดเขาเป๋นคนกาลกิณี แต่พอเขาจ๋มลงไปในทะเลก็ปรากฏว่าเรือแล่นไปต๋ามปกติว่าศรัทธา เหมือนกับบ่มีหยังเกิดขึ้น ก็แสดงว่าเป๋นกาลกิณีแต๊ อันนี้พระสงฆ์อีกคณะนึ่ง อีกคณะนึ่งก็มีพระสงฆ์ประมาณเจ็ดรูปด้วยกั๋น เดินตางมาจะเข้าเฝ้าพระพุทธเจ้า ก็ใก้จะเถิงพระวิหารเชตวันแล้ว แต่มันค่ำเหียแล้วศรัทธา ก็เลยไปพักอยู่ตี้ อารามใก้ๆ กับอันหมู่บ้านแห่งนึ่ง แต่ในอารามแห่งนั้นกุฏิตี้พักบ่มีแล้วศรัทธา มีแต่ว่าถ้ำอยู่ข้างๆ อารามแห่งนั้น พระภิกษุกลุ่มนี้เจ็ดรูปก็เข้าไปพักในถ้ำแห่งนั้น ซึ่งมีเพียงพอตี้จะหื้อท่านทั้งเจ็ดรูปไปพักอาศัยอยู่หั้นได้ ก็เข้าไปพักอาศัยอยู่ตี้หั้นศรัทธา ตกบ่าคืนมา ปรากฏว่ามีบ่าหินก้อนนึ่ง ฝนตกกิ้งลงมาว่ะศรัทธา กิ้งลงมาปิดใส่ปากถ้ำพอดี โอ้ แจ้งมาบ่าเจ๊า พระภิกษุในอารามแห่งนั้นก็จะไปนิมนต์ต้านพระสงฆ์ทั้งเจ็ดรูปมาฉันภัตตาหารตวยกั๋น ปรากฏว่าไปหันใส่บ่าหินปิดปากถ้ำ โอ้ บ่าหินนี้มันลงมาปิดปากถ้ำได้จาใด นี่มันอยู่ตั้งไก๋ มันกิ้งมาได้จาใด โอ้ บ่าก่อนบ่าเมินก็ยังบ่หันกิ้งมา แต่แปลกว่ากิ้งมาปิดปากถ้ำได้พอดีศรัทธา เปิ้นก็จ้วยกั๋น พระสงฆ์ในวัดนั้นมาจ้วยกั๋นงัดก็บ่ไหว ไปบอกจาวบ้านเถิงห้าหกต๋ำบลมาจ้วยกั๋นงัดออกเอาออก บ่ขยับเขยื้อนสักอย่าง ต๋ายละศรัทธาญาติโยม พระภิกษุตังเจ็ดรูปตี้อยู่ในหั้นอดข้าวอดน้ำ 7 วันตวยกั๋น โอ้ เถิงวันตี้เจ็ดเนี่ย บ่มีใผไปงัดสักคน บ่าหินก้อนนั้นกิ้งออกคนเดียวมันว่ะศรัทธา ก็เป๋นเหตุอัศจรรย์อย่างนึ่ง ก็พอเหตุก๋ารณ์เหล่านี้ผ่านไป พระภิกษุตังหลายตี้เดินทางมาจากแต่ละตี้ละแห่ง ตี้เดินเท้ามาหันก๋าก็ดี ตี้เดินมาตางเรือสำเภาก็ดี ตี้เดินตางไปพักอยู่ในถ้ำ โดนถ้ำปิดก็ดี ไปเถิงพระวิหารเชตวันพร้อมกั๋น แล้วก็ไปถามปัญหากับพระพุทธเจ้าว่า เหตุก๋ารณ์เหล่านี้มันคืออะหยัง พระพุทธองค์ก็ทรงเล่าหื้อฟังว่า โอ้ เหตุก๋ารณ์อย่างอี้มันเกิดขึ้นเพราะวิบากกรรมของเขาเหล่านั้นว่ะ วิบากกรรมของก๋านั้นเกิดขึ้นมาจากเรื่องอะหยัง พระองค์ก็เล่าหื้อฟังว่าในสมัยนึ่งนั้น มีชาวนาคนนึ่ง ได้ใจ๊ควายไถนา ใจ๊โคไถนา ควายตั๋วนี้ โคตั๋วนี้ศรัทธา มันเป๋นควายขี้คร้าน ไถนาไปไถนาไป เจอใส่บวกนอนตุ้ม เจ้าของบุบก็ได้ ตี๋ก็ได้ มันบ่สนใจ๋ มันบ่เจ็บหยัง นอนอยู่หั้น ถ้ามันใค่ลุกก็ลุก เวลาไถไปไถไป ปะหญ้าก็เล็มหญ้า เวลาเอาหญ้าหื้อกิ๋นก็บ่กิ๋น เวลาไถนานี่ลู่จะเล็มหญ้า ลู่จะกิ๋นหญ้า บอกซ้ายไปขวา บอกขวาไปซ้าย โอ้ เจ้าของอดทนกับมันมาเมิน มีวันนึ่งอดทนบ่ไหวแล้วศรัทธา ข้าวก็หิว นาก็บ่แล้ว ควายตั๋วนี้ก็ลึกขนาด โมโห เอาควายตั๋วนี้ไปมัด แล้วเอาเพียงตังหลายมาสุมๆ แล้วก็เอามัดคอควายตั๋วนี้ เผาศรัทธา เผาทั้งเป๋น เผาควายตั๋วนี้ทั้งเป๋น โอ้ ควายมันโดนมัดโดนกังอยู่เนาะ เอาเพียงไปเผา เอาหยังไปเผามัน ตี้อันเผาสวมคอมันเผานะ มันจ้วยเหลือตั๋วเองบ่ได้ ต๋ายลงไปศรัทธา ต๋ายลงไปในสภาพตี้น่าเอ็นดู ก็คือโดนไฟเผาตี้คอหั้นน่ะ นายคนนี้ ชาวนาคนนี้ต๋ายไป ก็ถูกตกนรกอยู่หลายกัปศรัทธา ตกหม้อนรกอยู่หลายกัปหลายกัลป์ อันนี้ขนาดทำกับสัตว์นะศรัทธา แล้วก็มาเกิดเป๋นก๋าเนี่ย บินไปในอากาศ แล้วก็โดนพวงมาลัยเพลิงเนี่ยไปสวมคอเจ็ดจาติว่ะ จาตินี้เป๋นจาติตี้เจ็ดแล้วว่ะ ตี้โดนแบบนั้น จะโดนไปแหมกี่จาติยังบ่ฮู้เตื้อ จาตินี้เป๋นจาติตี้เจ็ดแล้วว่ะ นี่ศรัทธาญาติโยม แล้วก็อีกกลุ่มนึ่งตี้พระภิกษุเจ็ดรูปเข้าไปพักอยู่ในถ้ำ แล้วก็บ่าหินกิ้งมาปิดนั้น อดีตจาติตี้ผ่านมานั้น ปรากฏว่าพระภิกษุกลุ่มนี้นั้น เป๋นละอ่อนเลี้ยงควาย แล้วก็ไปหันแมงเหี้ย แมงแลน ล่นเข้าในจุ๋มปวกศรัทธา ปากั๋นเอาขี้ดินไปอุดจุ๋มปวกไว้ อุดจุ๋มปวกไว้ บ่หื้อแมงนี่ออก ก็พอดีว่ามีป้อแม่มาฮ้องว่า เอ้า บ่ไล่งัวไล่ควายกลับบ้านเต๊อะกา ก็ไล่งัวไล่ควายกลับบ้าน แล้วก็ลืมไปเลยศรัทธา เอางัวเอาควายไปเลี้ยงตี้อื่นติ๊กๆ วันตี้เจ็ดปิ๊กมาหั้น ปิ๊กมาตี้จุ๋มปวกอันนั้น ตี้อันเอาขี้ดินปิดแมงเหี้ยไว้นั้น ก็กึ๊ดได้ว่า โอ้ ต๋ายแล้วหมู่เฮาตังหลาย เฮาแกล้งพญาเหี้ยนี่ เฮาแกล้งเหี้ยตั๋วนี้เนี่ย 7 วันแล้วดู บ่ได้กิ๋นข้าวกิ๋นน้ำอะหยัง โอ้ ต๋ายแล้ว ต๋ายแล้ว เยียะจาใดดี เยียะจาใดดี บ่าเดี่ยวนี้เฮามาจ้วยกั๋นเอาออกก่อนเต๊อะอี้นะ เออ อี่แม่จัดรายก๋านไปเจียงใหม่อยู่เน่อ เดี๋ยวก้อยโทรมาเน่อ จ้า จัดรายก๋านอยู่เน่อ เจ้า อ๋อ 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 เออ อันก็บอกว่าอัน โอ้ เฮาจ้วยกั๋นเอาออก ปรากฏว่าวันตี้ 7 โอ้ เหียตั๋วนั้นดียังบ่ต๋ายเต๊อะศรัทธา ก๋านออกมาต้วมเตี้ยม ต้วมเตี้ยม น้ำก็บ่ได้กิ๋น อาหารก็บ่ได้กิ๋น ละอ่อนหมู่นั้นก็เอ็นดูสงสารเหียตั๋วนี้ ไปหาอาหารมาหื้อกิ๋น เอาน้ำมาหื้อกิ๋น เหียตั๋วนี้ แลนตั๋วนี้ก็กิ๋นหยังบ่ได้ศรัทธา กิ๋นหยังบ่ได้ อยู่ต่อมาก็สุดท้ายก็ต๋ายไปเหียเอี้ย เออ ก็ปรากฏว่าละอ่อนตังเจ็ดคนนั้นก๋ายมาเป๋นตุ๊เจ้าเจ็ดต๋นนั้นว่าศรัทธา เออ โดยกรรมตี้ละอ่อนหมู่นั้นมีเมตต๋าต่อเหียตั๋วนั้น ต่อแลนตั๋วนั้น ในวันตี้ 7 นั้นไปเอาขี้ดินเอาหยังออก หาข้าวน้ำอะหยังมาหื้อเปิ้น จิตใจ๋มีเมตต๋ากรุณา บ่กึ๊ดจะทำร้ายศรัทธา แต่ก็ยังไปได้ฮับวิบากกรรมอย่างอี้ ทุกภพทุกจาติตี้เกิดมา แม้กระทั่งจาตินี้ก็โดนบ่าหินกิ้งทับปิดวะ จาตินี้เป๋นจาติสุดท้ายของเปิ้นแล้วเนาะ พอได้ฟังพระธรรมเตสนาจากพระพุทธเจ้า เจ็ดรูปเจ็ดองค์นี้ก็ได้บรรลุอรหันต์เหมือนกั๋น ส่วนตี้พระภิกษุแหมกลุ่มนึ่งตี้ไปเรือสำเภา บอกว่านางคนนั้นเป๋นนางกาลกิณี เป๋นเมียของนั้น ของนายอัน ในเรือนั้นเนาะ เจ้าของเรือนั้น โดนถ่วงน้ำนั้นเพราะวิบากกรรมอะหยัง พระพุทธองค์ก็ทรงเล่าหื้อฟังว่า โอ้ ในอดีตจาติเนี้ย แม่ญิงคนนี้เกิดมาเป๋นอันแม่ญิงจาวบ้าน แล้วก็มีสุนัขตั๋วนึ่งละเดินติดต๋ามตวยแม่นางคนนี้ไปมา ไปมา บ่ห่างก๋ายเลย ซึ่งสุนัขตั๋วนั้นคืออดีตสามีของนางคนนี้ ต๋ายไปแล้วมาเกิดเป๋นหมาตวยก้นเมียศรัทธา ตวยก้นอันนางคนนี้ไปมาไปมา คนตังหลายถ้าหันหมาตั๋วนี้เดินตวยก้นแม่นางคนนี้ไปก็แซวนะ เออ อันมีคนควบคุมเนาะ มีแฟนตวยมาเนาะ เอี้ย ถูกล้อเลียนอย่างอี้เป๋นประจ๋ำ ถูกล้อเลียนเป๋นอย่างอี้ประจ๋ำ ถ้าบ่หันหมามาตวย ก็อัน วันนี้อันสามีไปไหนแล้วอี้นะ ว่าอย่างอี้ตลอด นางคนนี้ก็อับอายแก่จาวบ้านเปิ้น ก็เลยเอาหมาตั๋วนี้ เอาบ่าหินเนาะ ฮ้องหมาอยู่นี่ไปนั่งฮิมฝั่งน้ำ เอาเจื้อกมามัดคอ หมาก็นึกว่าเยียะเล่นมัน แล้วก็เอาหม้อเนี่ย เอาหม้อเอาไหเนี่ยใส่บ่าหินก้อนบ่าเล็กบ่าเล่นศรัทธา เอาจ้งลงไปในน้ำ พอสิ้นเจื้อกปุ๊บ เจื้อกนั้นก็กระตุกหมา กุกคอหมาจ๋มลงไปในน้ำ ต๋ายในน้ำ ต๋ายทั้งเป๋นศรัทธา ก็ทำหื้อเป๋นเหตุว่านางคนนี้ได้ฮับวิบากกรรม ต้องถูกถ่วงน้ำอีกเป๋น 500 จาติวะ ศรัทธาญาติโยมตังหลาย อันนี้คือวิบากกรรม เปิ้นบอกว่าทุกสิ่งทุกอย่าง บ่ว่าเรื่องดีเรื่องฮ้ายตี้เกิดกับคนเฮาตังหลาย เกิดขึ้นกับเฮานี้ ล้วนแต่เป๋นสิ่งตี้เฮาเกยเยียะเกยสร้างมาทั้งสิ้น บ่ว่ากรรมดีกรรมชั่ว ก๋านตี้เฮามาปบคนดี เฮาได้มาทำคุณงามความดีตวยกั๋น ก็เป๋นเพราะเฮาได้สร้างกรรมดีมาตวยกั๋นแต่จาติก่อน แต่อดีตปางก่อน ก๋านตี้เฮาเกิดมาแล้วมาปบคนบ่ดี ถูกทำร้ายรังแกจากคนบ่ดีตังหลาย ได้ฮับวิบากกรรมเรื่องนั้นเรื่องนี้ ได้ฮับความตุ๊กอกตุ๊กใจ๋เรื่องนั้นเรื่องนี้ ล้วนแต่เกี่ยวกับวิบากกรรมตี้เฮาเกยสร้างเกยทำมาแต่อดีตจาติ บ่มีอะหยังเกิดขึ้นโดยความบังเอิญศรัทธา เพราะฉะนั้นก๋านจะลดกรรมของเฮาก็ดี ก๋านจะแก้ไขกรรมหมู่นี้ก็ดี มีอย่างเดียว คือก๋านทำคุณงามความดี สร้างคุณงามความดี ถวายไว้ในพระพุทธศาสนา ก๋านประพฤติวัตรปฏิบัติธรรมต่างๆ เนี่ยจะปลดปล่อยตั๋วเฮาหื้อได้เข้าใจ๋ อะหยังจะเกิดขึ้นในชีวิตของเฮาหื้อกึ๊ดไว้เสมอว่า โดยเป๋นด้วยกรรมของเฮาตี้เกยสร้างเกยทำมาก่อนทั้งนั้นศรัทธา จะไปกึ๊ดว่า โอ้ เพราะหยังมันเกิดขึ้นกับเฮา บ่ว่าเจ็บเป๋นเย็นอุ่นอะหยังก็แล้วแต่ ถ้าเฮาเข้าใจ๋ว่า โอ้ มันเป๋นเช่นนี้เอง มันก็ อะหยังจะเกิดมันก็ตึงเกิด เฮาเกยสร้างเกยทำอะหยังมา ก็ต้องได้ฮับวิบากกรรมอันนั้น ถ้าเฮาต้องก๋านกรรมดี ต้องก๋านวิบากตี้เป๋นสิ่งดี เฮาก็สร้างคุณงามความดีตั้งแต่บ่าเดี่ยวนี้ไป อย่างน้อยมันก็ลดกรรมของเฮาไป แม้กระทั่งในสมัยก่อนเนาะ ตี้ คนจะหมดอายุขัยแล้ว โอ้ จะต๋ายแหม 7 วันแล้ว ไปจ้วยแค่สัตว์ ไปจ้วยแค่ป๋า หื้อเปิ้นบ่ต้องต๋ายในวันนั้น เอาไปป่อยในแม่น้ำใหญ่ ก็ทำหื้อเปิ้นมีอายุยืนเถิง 120 ได้ ศรัทธา อันเนี้ยเปิ้นบอกว่า วิบากกรรมอย่างต่างๆ นี้ ถ้าเฮาแก้ไขถูกต้อง มีความตั้งอกตั้งใจ๋ในก๋านประพฤติวัตรปฏิบัติธรรม มีเมตตากรุณาตี้แท้จริง ก็จะแก้เวรแก้กรรมตี้เฮาเกยสร้างเกยทำไว้ได้เหมือนกั๋น เอาละศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้อู้กั๋นปกิณกธรรมพ่องอะหยังพ่อง จ๋นมาเถิงสุดท้ายของรายก๋านแล้ว ก็จะเปิดโอกาสอีกครั้งนึ่ง อีกรอบนึ่ง หื้อศรัทธาญาติโยมโทรมาอู้มาเอ่ยกั๋นเนาะ มีเวลาหื้อประมาณสัก 7-8 นาทีเนาะ ปั๋นกั๋นคนน้อยก็แล้วกั๋น ใผจะโทรมาในช่วงตะกี้ช่วงแรกบ่ได้โทรมา ช่วงตี้สองอยากจะโทรมาหื้อกำลังใจ๋มาอู้มาเอ่ยกั๋น ก็เจริญพรเรียนเชิญเลยเนาะ 0808844173 0808844173 เอ้า โทรมาหื้อกำลังใจ๋มาอู้มาเอ่ยกั๋นได้เนาะ เอ้า ศรัทธาญาติโยมจากดอยสะเก็ด โอ้ อันนี้โยมแม่เปิ้นโทรมาจากดอยสะเก็ดเนาะ โอ้ เสียงมันก้องเวิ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 ง ถ้าจะเป๋นเพราะอาตมาเปิดอันนี้ตวยตะกี้นะ เสียงมันเลยดังว่องว่องว่องเนาะ ขอสุมาอภัยเนาะ ถ้าเสียงมันไปยิน ได้ยินตี้ศรัทธามันไปเป๋นเสียงเหมือนกับเสียงสะท้อนเนาะ คงจะเป๋นเพราะว่าอาตมาเข้ารายก๋านมาตะกี้บ่ได้ปิดอันส่วนของลำโพงเครื่องเสียงตี้อันตี้ใจ๊ฟังในขณะตี้ถ้าบ่เข้ารายก๋านก็จะใจ๊เครื่องเสียงตั๋วนี้ฟังอัน ฟังเสียงของตั๋วเก่าตี้จัดรายก๋าน เจริญปอนอี่แม่ ไหว้สาต้านมหา เจ้า แม่บ่ได้ใจ๊หนี้เจ้าเนาะ เอาไว้ เอาไว้หั้นก่อน เอาไว้หั้นก่อน เออ ของเฮามีอยู่ มีอยู่ ไว้หั้นก่อนหยัง เออ หยัง เป๋นหนี้บ้านบ่ใค่อันออกมาตั๊ก เป๋นหนี้บ่ค่อยมาตั๊กอีก อัน กั๋วอาจ๋ารย์ทวงอีก เออ เออ เฮาบ่ได้ใจ๊หนี้เปิ้นน่ะ เออ มาลองใจ๊ เออ โอ้ย บ่นักบ่หนา เออ ได้บุญไปแล้ว โอ้ นักแก่จ้ะ เพราะว่าอันลูกมหาบ่ใจ้มีเงินเดือนเนาะ นักกะ นักกะ บ่เป๋นหยัง ก็ปอมี ปอมีฮอมหื้ออี่แม่ก็แล้วกั๋นน่า เออ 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 ศรัทธาญาติโยมเปิ้นใส่บาตรใส่หยังมา อี่แม่อันมอบอันเครื่องซีดีหื้อต้านมหาสมบูรณ์แล้วเน่อ โอ้ จ้า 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 ขอบคุณอี่แม่นักๆ เน่อ แต่อันเปิ้นบ่มีเวลาอันจะนัดกั๋นดีๆ ก่อนเปิ้นจะมาเอา โอ้ ดีละ ดีแล้ว ดีใจ๋กับอี่แม่ตวย ดีละ ต้านอาจ๋ารย์เปิ้นจะได้เก็บ แล้วถาม เปิ้นว่า ต้านอัน เจ้า ต้านอาจ๋ารย์นี่เนาะ เจ้า อันต้านมหาเปิ้นอันเกริ่นหื้อฟังก็บ่เกิน 100 ดอก เออ เฮาจะล่วงหน้ามาหลายดอก พอดีอัน อี่แม่จดอันเบอร์โทรเปิ้นกว่าจะได้เนาะ โอ้ย เดี๋ยวนี้ได้ก็อันเบอร์โทรสถานีอะ อ๋อ เพราะว่าอันเบอร์โทรอันส่วนตั๋วเปิ้นยังบ่ได้จ้ะ อ๋อ เดี๋ยวเฮาส่งไปหื้อตางไลน์ เดี๋ยวเฮาส่งไปหื้อตาง หื้ออี่แม่เน่อ เดี๋ยวเฮาจะส่งไปหื้อตาง อันลูกมหา เจ้า เป๋นอันนั้นน่ะ เป๋นเจ้าอาวาสวัดอันโนนทายปะ ฮะ เมืองเดีย อ๋อ กะ เออ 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 ก็ผ่อถ้ามีบุญไปหน้าก่อนกะ ถ้าอุปัชฌาย์เปิ้นมอบหมายมาก็ว่ากั๋นแหมต๋ามหน้าแม่ เดี๋ยวรอก่อน รอฟังเสียงก่อน ถ้าได้อัน เป๋นอันเจ้าอาวาสโนนทาก็อี่แม่มีหนังสือเป๋นสองสามลังปู้นเน่อ หนังสือธรรมะนะ ไปว่าเตี้ยกะ ไปว่าเตี้ยกะ จ้วยกั๋นสร้างก่อนกะ เออ เตี้ยคนมีบุญ ไหนจะเอาหนังสือธรรมะ เออ เตี้ยคนมีบุญตี้อื่นเปิ้นได้มาอยู่หั้นบ่ฮู้เนาะ แล้วแต่บุญกะเน่อ เออ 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 เจ้า สาธุ เจ้า สาธุ บุญ ไหว้สาเน่อ มหา ไหว้สา บุญฮัก อันนี้ก่อนแม่โทรไปอันเน่อเนาะ สาธุ บุญฮักษาอี่แม่เน่อ เจ้า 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 อ่ะ เจริญปอนอี่แม่เน่อ เจริญปอนแม่ประพันธ์ สมมั่งเนาะ บ้านป่าบง เมืองฝาง อยู่นี่เจ้า ฟังตั้งแต่เจ๊าแล้วเจ้า โอ้ ขอบคุณอี่แม่ ขอบคุณเน่อ เสียงฟังเป๋นจาใดพ่อง มันนั่น มันเสียงมันก้องวงๆ ก่อ บ่ก้องแล้วเจ้า อ๋อ ดีแล้วเจ้า อ๋อ ดีละ ดีละ เออ เฮาฟังอันจากอันตะกี้ตี้อี่แม่เปิ้นโทรมาเหมือนกับเสียงก้องเนี่ย อันนี้เสียงดีแล้วเจ้า อ๋อ เจ้า เจ้า เปิ้นปรับดีเนาะ โอ้ ดีละ ดีละ เจ้า เจ้า เออ อากาศ สาธุ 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 ขอบคุณโยมแม่ประพันธ์เด้อ สาธุเจ้า บุญฮักษา โอ้ ปี้น้องเมืองฝางก็ฟังอยู่เนาะ ดีใจ๋ศรัทธาญาติโยม จัดรายก๋านเตื้อนึ่งเนี่ย โอ้ ปี้น้องเจียงใหม่ก็ได้ฟัง แต่กี้อี่หม่อแม่อยู่หลัง มอแม่โจ้ มหาวิทยาลัยแม่โจ้เนาะ อี่แม่เปิ้นมีซีดีธรรมะก็มี เพลงก็มี เก่าๆ ของแต๊ ของดิ เปิ้นของว่า ของออริจินอลอี่หล่อ ของแต๊เลยนะ ของเก่าแล้ว เปิ้นจะถวายหื้อกับต้านพระครูสมุห์ วิศวัฒน์ วรกิจโจ เอาไว้ใจ๊กับสถานีวิทยุเปิ้น เปิ้นอู้ผ่านอาตมาเมินแล้ว แต่อาตมาลืมอู้กับต้านอาจ๋ารย์ไปอี่แม่ ตุ๊สุมาเนาะ แล้วก็เดี๋ยวจะแจ้งอาจ๋ารย์แหมกำว่า โอ้ อัน ต๋อนนี้อาจ๋ารย์ติดต่อกั๋นแล้วเนาะ อี่นะ เดี๋ยวจะเอาเบอร์โทรหื้ออี่แม่เนาะ ก็เดี๋ยวออกรายก๋านแล้วจะโทรหาอี่แม่ แล้วก็เอาเบอร์โทรของต้านพระครูสมุห์ วิศวัฒน์ วรกิจโจ หื้อกับอี่แม่เนาะ กู้เตื้อมีก่าเบอร์โทรสถานีว่าอั้นเนาะ เดี๋ยวจะหื้อเบอร์โทรของต้านอาจ๋ารย์ไปเลย เปื้อจะได้ติดต่อกั๋น อาจ๋ารย์เปิ้นว่างวันใดก็จะไปฮับเนาะแม่เนาะ ขอบคุณกับปี้น้องศรัทธาญาติโยมตังหลายตี้เมตต๋าเนาะ หื้อก๋ำลังใจ๋มาตางเฟซบุ๊กไลฟ์ก็จัดนักนะ อาตมาไลฟ์สดไปตวยญาติโยมตี้ติดต๋าม โยมณชา ชากาแฟนี่คนลำปางเหมือนกั๋น คนอำเภอเมืองปานเหมือนกั๋น อยู่บ้านแม่กองปิน เปิ้นไปขายอันกาแฟอยู่ตี้ศูนย์ราชก๋านจังหวัดเจียงใหม่ศรัทธา โอ้ เป๋นญาติธรรมตี้มาร่วมบุญมาแอ่วตี้อุทยานธรรมพระสุนทรมุนีแล้วเนาะ โยมณชา แล้วก็คุณโยมนันชัง นันสังนี่ก็น้องบ่าวอยู่ตี้อัน ทีโอที บ่าก่อนเนาะ บ่าเดี่ยวนี้เป๋นอะหยังบ่ฮู้ คุณโยมวิไลพร มณีวร โอ้ อี่แม่อยู่เวียงป่าเป้า ท่านสมประสงค์ดีนะ วชิรญาโณ อยู่วัดบุญญาวาสวิหาร สาธุ ขอบคุณท่านอาจ๋ารย์เด้อ ทุกท่านทุกคนตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ก็ดี ตางไลน์ก็ดี แจ้งมาตางไลน์ก็ดี ตี้ฟังจากตางสถานีวิทยุต่างๆ ก็ดี เจริญปอนโยมแม่ฟองแก้ว ทองคำ บ้านแม่แตง โอ้ อันท่านหาเจ้า เจ้าแม่ พอดีวันนั้นแม่เปิดวิทยุจับไปวัน แม่ร่วมทำบุญไป แต่แม่บอกว่าจะส่งตี้ไหน แม่ลืมไปเนี่ย อ๋อ อันเลขตี้บัญชีของอันวัดใหม่ก่าแม่ วัดเหล่ามณฑาล่ะ เจ้า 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 แม่จะได้เลขตี้บัญชี โอเค เอาแม่จด มีเบอร์ มีอันปากกาจดก่อ มีแล้วเจ้า เนี่ยเตรียมมาแล้วเจ้า 0 0 2 2 0 0 2 2 0 0 8 8 8 8 7 7 7 7 2 2 5 5 7 7 เออ จื้อบัญชีตี้พักสงฆ์เหล่ามณฑา ตี้พักสงฆ์ เหล่ามณฑา เหล่ามณฑา เออ ตำบล เจ้า เออ แล้วก็ตี้พักสงฆ์เหล่ามณฑา ธนาคาร ธ.ก.ส. สาขาดอยหล่อ ธนาคาร ธ.ก.ส. ธ.ก.ส. สาขาดอย สาขาดอยหล่อ ดอยหล่อ เจ้า ตะอั้นน่ะไอ้แม่ เรียบร้อย อ๋อ เจ้า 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 เออ ฮอมไป ผมหมดใจตั้งแต่วันนั้นเลย แม่ยังไม่ได้โอนไปหื้อเลย แม่เลยว่า เอ้า ไม่ได้ดี ยังไงดี ยังไงดี อี่แม่อันมีเบอร์ไลน์เฮาก่อ อี่แม่มีไลน์ก่อมี อี่แม่บ่มีเบอร์บ่ได้เจ้า แต่บ่มีไลน์ อ๋อ อันอี่แม่โอนไปแล้วก็โทรมาบอกตี้เฮานี่เนาะ ว่าอี่แม่ฮอมไปเต้าใด อี่แม่ฮอม เอาโอนไปวันใดอี้เนาะ แล้วก็กะเดี๋ยวเฮา ถ้าโอนไปแล้วก็บอกเฮา เดี๋ยวเฮาจะจดไว้ว่าอี่แม่เปิ้นฮอมเต้าใด เฮาจะประกาศตางวิทยุตวยแม่ เจ้า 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 แม่ฟองแก้ว ทองคำ สาธุ ขอบคุณอี่แม่นักๆ นะ จ้า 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 โอ้ เป๋นสะพานบุญก็ได้บุญแต๊ศรัทธาเนาะ ศรัทธาญาติโยมอี่แม่ตังหลายตี้ฮู้จักอาตมาก็แจ้งผ่านอาตมา แจ้ง ฮู้จักกับครูบาอาจ๋ารย์รูปอื่นๆ ก็แจ้งผ่านรูปอื่นๆ ไป ก็ขอหื้อได้นักๆ หลายๆ เนาะ เอาแล้วศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย วันนี้ได้ปบปะกั๋นปอสมควรปอประมาณแล้วเนาะ ก็ขอขอบคุณทุกท่านเน้อตี้ติดต๋ามรายก๋านสารธรรมยามบ่ายวันนี้ โดยอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ ก็ขออำนวยอวยพรหื้อญาติโยมตังหลายได้มีแต่ความสุขความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง